สุโข ปุญญัสสะ อุจจโย พระพุทโธ ดำรัส ปัตถุเข็ญ ก๋านสั่งสมซึ่งบุญทุนบำเพ็ญ จะอยู่เย็นเป๋นสุข พ้นทุกข์ภัย ขอเชิญร่วมงานทำบุญประเพณีสรงน้ำพระเจ้าทันใจ และสวดอิติปิโส 108 จบ ประจำปี 2566 ปีที่ 14 ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ วันจันทร์ที่ 11 เดือนธันวาคม 2566 เวลา 9 นาฬิกา 39 นาที ขอเชิญร่วมพิธีสืบชะตาแบบล้านนา และสรงน้ำพระเจ้าทันใจ ร่วมถวายทานห้องน้ำทันใจ จำนวน 10 ห้อง ณ วัดปากทางเจริญ พระสงฆ์ 29 รูป เวลา 11 นาฬิกา ถวายภัตตาหารเพลพระสงฆ์ เวลา 12 นาฬิกา เชิญผู้มาร่วมงานรับประทานอาหารแบบโรงทาน เป็นเสร็จพิธี ต่อจากนั้นไป เวลา 18 นาฬิกา 39 นาที วันจันทร์ที่ 11 เดือนธันวาคม 2566 ขอเชิญร่วมพิธีสวดอิติปิโส 108 จบ พระสงฆ์ 300 กว่ารูป ประกอบพิธีจุดเทียนชัยมงคล 108 เล่ม รอบเจดีย์ ปล่อยโคมไฟจำนวน 108 ดวง ณ วัดปากทางเจริญ ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ เริ่มเวลา 18 นาฬิกา 39 นาที เป็นต้นไป เสบียงบุญในชาตินี้มีหลายอย่าง เตรียมเดินทางข้างหน้าต้องหาก่อน ยิ่งเดินทางหลายคาบต้องหาบคอน เครื่องกินนอนมากมายสะพายเต็ม เสบียงบุญชาติหน้าไม่กลัวหนัก เพียงรู้จักเก็บออมถนอมเข้ม บุญกิริยาวัตถุลุอิ่มเอม จะปรีเปรมเต็มลำด้วยธรรมา ทั้งทานศีลภาวนานำพาให้ สู่แดนไกลสูงสวรรค์สุขหรรษา จะล่วงทุกข์ด้วยความเพียรด้วยปัญญา อภิญญาพาพ้นว่ายวนเวียน ใครเสบียงบุญมีมาก ยามมอดม้วย กุศลช่วยส่งเสริมเพิ่มเสถียร เสบียงน้อยลอยลำดังกำเกวียน ดังแสงเทียนดวงน้อยคอยนำทาง งัวควายจ๊างม้า ต๋ายแล้วเหลือหนัง ดูกเขาขุนยังเอาใจ๊ก๋านได้ จ๋าล่วงสุดตับปุ๋มปอดไส้ คนเฮาก็ยังกิ๋นลำอิ่มต๊อง มนุษย์เฮาต๋ายสหายปี้น้อง ใผบ่ห่วงข้องอาลัย สุดแต่ดูกโผะเอาขว้างเสียไก๋ โกจักปิ่นภัยผีมาหลอกบ้าน ผีมาหลอกบ้าน ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สา ถวายความเคารพมายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคุณดีตังหลาย ต๋อนบ่ายต๋อนแลงมาแล้วก็มาฟังรายก๋านสารธรรมยามแลงยามบ่าย ซึ่งก็มาต๋ามปกติในวันจันทร์ วันจันทร์นี่ก็ตกเป๋นคิวของอาตมาภาพเก่ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน ก็ได้มาดำเนินรายก๋านเนาะ มานั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธา ต้านสาธุชนตังหลาย ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ตี้บ่ได้ไปไหนก็ฟังกั๋นไปเนาะ ต๋อนค่ำต๋อนแลงนี่ก็คนฟังก็บ่ปอหลายเหมือนเมื่อเจ๊า เหมือนเมื่อค่ำยามคืน เพราะว่าเปิ้นไปเยียะเวกทำก๋าน เซาะเบ้หาเงินกั๋นเนาะ จะหลงเหลือก็คนเฒ่าคนแก่ตี้เฝ้าหอเฝ้าเฮือนนี่ก็เป๋นอย่างนั้นหลงเนาะ ฟังกั๋นไปแก้ง่อมแก้เหงากั๋นไปนะ ในรายก๋านสารธรรมยามบ่ายยามแลง ตุ๊ลุงก็น้อมนำเอามรดกธรรมพ่องกา เอานิทานธรรมพ่องกา เอาคติธรรมในอินเทอร์เน็ตพ่องกานี่ เอามาเล่าสู่จู้กั๋นฟังเน่อ ศรัทธาญาติโยมตังหลาย วันนี้เป๋นวันห่อเน่อ เป๋นวันห้างวันเนบนี่ เปิ้นเรียกว่าเป๋นวันดา วันพูกวันศีลแถมแล้ว ศรัทธาญาติโยมตังหลาย เดือนยี่จะแฮม 8 ค่ำละเน่อ หลังจากเดือนยี่ปิงมาแล้ว วันพูกจะเป๋นแฮม 8 ค่ำ 7 วันนี่แป๊บเดียวก็มาเถิงแล้ว ติ๊ดนึ่งนี่นา ศรัทธา ศีลแล้วนี่เฮาก็ยังหลิ้น หลิ้นอันบอกไฟ หลิ้นวาวไฟกั๋น ฟังเตสน์ฟังธรรม อานิสงส์ปฏิกั๋นอยู่เนาะ เผลอแป๊บเดียวผ่านไปแถมติ๊ดนึ่งแล้วเนาะ ก็เดือนธันวานี่ก็เหลือแถม 20 วันป๋ายตานะก้าเนาะ ก็จะเส้งเดือนไป เส้งปี๋ไป เป๋นเดือนสุดท้ายของปี๋ 66 นะ หกไปหกมา ปี๋หน้านี่ก็จะเป๋น 67 เนี่ยเนาะ ป๋ายปี๋มา หรือว่าก๋างเดือน เดือนธันวาเนี่ย กิจกรรมจะหนัก เดือนธันวามกราเนี่ยนะ มันช่วงระยะหัวเลี้ยวหัวต่อเนาะ เป๋นขึ้นศักราชปี๋ใหม่ แล้วก็ส่งท้ายปี๋เก่าก้านี่ ศรัทธา บางทีเปิ้นก็เปิดร้านเปิดโรงขึ้นเฮือนใหม่ก้า กิ๋นแขกแต่งงานก้าเนี่ย มีไปสะปะเน่อ สวดมนต์ข้ามปี๋ก้าอี้นะเนาะ ตั้งน้ำตั้งธรรม โหลงเข้ากงเข้ากำ โอ้ มันตึงมีไปสะปะเน่อ อ่ะ ก่อนอื่นก็ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุก่อนเน่อ ในช่วงบ่ายนี้ก็เปิ้นฮับสัญญาณรายก๋านธรรมะช่วงเวลาตั้งแต่ 15 เถิง 17 นาฬิกา หรือว่าบ่าย 3 โมงเถิง 5 โมงเนาะ ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ โซนใต้สายใต้ก็ฟังกั๋นไป แล้วก็ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 100.25 เมกะเฮิรตซ์เน่อ ปี้น้องฝางก็ฟังกั๋นหลาย แม่อายไชยปราการ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ องคลุงในเมืองก็ฟังกั๋นหลงหลาย และก็ขอบคุณสถานีวิทยุมนต์เสียงธรรม วัดบุปผาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์นะ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตอง ของปออุดมพุทธวงศ์เนาะ และขอบคุณสถานีวิทยุมหาวิทยาลัย มหาจุฬาลงกรณราชวิทยาลัย มจล อีกอะเนาะ วิทยาลัยสงฆ์นครลำปาง ตั้งอยู่ตี้วัดบุญญาวาสวิหารเน่อ FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้เป๋นรายนามรายจื้อของสถานีเนาะ คลื่นบุญต่างๆ ตี้เปิ้นฮับลิงก์สัญญาณหื้อศรัทธาได้ฟังกั๋นตังบ้านตังจอง ก็ต้องขอขอบคุณตังเจ้าหน้าตี้ดีเจตี้เปิ้นเฝ้าสถานีเกาะก้องสัญญาณ นำเอาเสียงนี้ไปออกหื้อศรัทธาญาติโยมตังบ้านตังจองได้ฟังกั๋นไปเนาะ สุสูสัง ละภะเต ปัญญัง ฟังโดยดี ก็ย่อมเกิดปัญญา ปัญญาเกิดจากก๋านฟังเนาะ วันนี้จะเอาบุญมาอู้ก่อนเน่อ ศรัทธาเน่อ บุญ บอ อู บุ บุ ยอ บุญ บุญนี่เป๋นจาใดนะ เปิ้นว่า เป๋นกำกลอนแหล่งหน้าหื้อหน่อยว่า อย่าดูถูกบุญเล็กน้อยคอยสั่งสม เดินอยู่บนหนทางนี้ไม่เสียหาย เปรียบเหมือนน้ำหยดลงแก้วแล้วเต็มได้ สร้างบุญเป็นจะเย็นใจไม่หลงทาง นี่ เปิ้นมีกำกลอนหัวตังหน้าหื้อหน่อย เปิ้นว่าน้ำมันหยดทีละหยดทีละหยาดนะ ก็สามารถเต็มแก้วได้ฉันใด บุญเล็กๆ น้อยๆ นะ บุญเล็กๆ น้อยๆ เปิ้นก็ว่าอย่าได้ดูถูกนะ ถ้าเฮามุ่งมั่นสั่งสมไปเลยๆ บุญก็จะสามารถตี้จะเต็มได้ฉันนั้นเน่อ เพราะฉะนั้นนะ อย่าดูถูกบุญเล็กๆ น้อยๆ แล้วก็บ่สร้างอี้นะ แต่บาปเล็กๆ น้อยๆ จึงก่าสร้าง อันนั้นเป๋นก๋านตัดสินใจ๋ตี้ผิดพลาดอย่างแรงเน่อ ศรัทธาอี้นะเนาะ นะ เป๋นความประมาทอย่างบ่น่าหื้ออภัยเลย เพราะชีวิตมีจื้อเพียงแค่ปัจจุบันเน่อ นะ เปิ้นเรียกว่า เพราะชีวิตมีเพียงแค่ปัจจุบันเท่านั้น ตี้เฮาจะสามารถสร้างสรรค์สิ่งตี้ดีหรือบ่ดีได้ด้วยตนเองนะ จะฮู้ตั๋วเองตี้สุดว่าสิ่งไหนควรทำ สิ่งไหนบ่ควรทำ ยกตั๋วอย่าง เช่น เฮาเดินเนาะ เฮาเตียวไปเนาะ เตียวน้ำตาหนตางไปต๋ามถนนหนตาง ไปหันเศษขยะก็ดี ไปหันเศษแก้วเนาะ แก้วตี้มันแตกก้า เขาก็ทิ้งแดงขว้างเหก้า ไอ้นั่นเนาะ เศษแก้วเศษหยังมันกั๋วมันบาดตี๋นไอ้นั่น สุมาเน่อ เศษแก้วมันตกต๋ามปื้นถนน เฮามีจิตปรารถนาดีนะ บ่อยากจะหื้อบ้านเมืองสกปรกรกรุงรังเนี่ย หรือว่าบ่อยากจะหื้อคนอื่นตี้เตียวมาตังหลังต้องไปโดน พลาด โดนเศษแก้ว ย่ำใส่แก้วอี้นะ มันบาดตี๋นเขาเลย เฮาก็เก็บเนาะ เก็บไปลงถังขยะ หรือว่าเก็บเศษแก้วนั้นไปทิ้งในถังขยะตี้ควรทิ้ง นี่ ถึงแม้ว่ามันจะเป๋นบุญเล็กๆ น้อยๆ แต่ด้วยจิตตี้ปรารถนาดีเน่อ ศรัทธา แล้วก็มุ่งมั่นตั้งใจ๋ตี้จะสร้างนั้น อานิสงส์แห่งบุญดี บุญความดีก็ยิ่งใหญ่เน่อ จะยิ่งใหญ่ได้ในตี้สุดเช่นเดียวกั๋น เพราะฉะนั้นอย่าดูถูกในบุญเล็กๆ น้อยๆ อันเป๋นอันขาดนะ เพราะอันนั้นน่ะ คือเปิ้นเรียกว่า เพราะอันนั้นคือเฮากับมัน กับก๋ำลังประมาท เฮาก๋ำลังประมาทบุญนะ เวลาเล็กๆ น้อยๆ เฮาบ่ทำเนี่ยก็ประมาทบุญ เฮาก็จะเหลือ เปิ้นเรียกว่า จะได้โอกาสตี้เฮาจะสร้างบุญ เฮาสั่งสมไปเตื้อน้อยเตื้อน้อยนะ บุญเล็กๆ น้อยๆ ก็จะไปหาบุญใหญ่เนี่ย บุญใหญ่กับเขาตวย เพราะฉะนั้น เมื่อว่าเฮามีโอกาสตี้จะสร้างบุญนะ บ่ว่าจะเป๋นบุญเล็กๆ บุญน้อย บุญน้อย บุญใหญ่ตี้สุด ก็เพราะโอกาสดีๆ เนี่ยนะ โอกาสดีๆ นั้นมันจะได้มีเข้ามาเฮาเนี่ยยากเหมือนกั๋นเน่อ บุญตี้ว่าจะได้เข้ามาเฮายากนะ เฮาก็ จีวิตเฮาบ่บ่อยนักนะ ตี้จะได้เปรียบดังน้ำ เปรียบดังน้ำตี้มันหยดลงจากแก้วทีละหยด ทีละหยาดลงมาเลยๆ น้ำมันก็สามารถเต็มแก้วฉันใด บุญแม้จะเ ป๋นบุญตี้เล็กๆ น้อยๆ แต่เมื่อเฮาทำสั่งสมไปบ่อยๆ แล้วนะ จากบุญอันเล็กๆ น้อยๆ ก็จะก๋ายเป๋นบุญใหญ่ขึ้นมาเช่นเดียวกั๋นนะ เพราะหนตางของทุกๆ ชีวิตนั้น จะใก้จะไก๋ บ่มีใผฮู้ จงปฏิบัติตนหื้อดีในปัจจุบันนี้ แค่นั้นก็เพียงพอแล้วนะ คือทำดีในปัจจุบันนี่ก็พอดีแล้ว สำหรับชีวิตตี้มีคุณค่าของเฮา นี่เปิ้นว่านะ คำว่าเปิ้นว่าหื้อดูถูกบุญ บุญเล็กๆ น้อยๆ ก็ทำไป น้ำมันตกมาทีละหยดทีละหยาด มันก็เต็มตุ่มเต็มไห เต็มภาชนะตี้เฮาเอาตวงไว้นะ ก๋านสั่งสมบุญมันก็เต็มไปโดยเหมือนกั๋น เหมือนกับอุ่งกับน้ำกับภาชนะตี้มันเต็มโดยน้ำ น้ำหยดมาทีละหยดทีละหยาดเนาะ เปิ้นก็มีอันคำกลอนต่อแถมหน่อยเนี่ย เรื่องบุญนะ เปิ้นจะได้ลงว่าบ่ลอ อย่าดูถูกในบุญทานที่สั่งสม แม้ลมปากที่ผ่านหูฟังดูล้ำค่า หากผู้นั้นทำด้วยจิตที่ศรัทธา อานิสงส์นั้นล้ำค่ากว่าหาใดปาน ถ้ามันสร้างอย่างตั้งใจไม่ลดละ ชีวิตจะดีขึ้นได้ไม่เคว้งคว้าง อานิสงส์ผลบุญส่งจนเห็นทาง เปรียบเหมือนน้ำหยดลงเต็มแก้วที่แนวทาง จงหมั่นสร้างแต่เนิ่นๆ เดินถูกที่ คนทำดีชีวิตนี้ไม่มีว่าง ด้วยจิตใจไม่หยุดนิ่ง ยิ่งเห็นทาง เพื่อเป็นการไม่ประมาทในความดี เนี่ย โอ้ ยาวเหมือนกั๋นเน่อ เอาหื้อได้อีกก่อนเนาะ โอ้ อันนี้ก็เข้าท่าเหมือนกั๋นเน่อ เรื่องบุญ บุญกุศลตี้เฮาสั่งสมไว้เนี่ย ศรัทธาญาติโยมตังหลาย เฮาก็สร้างบุญไป บุญนี่ก็เฮาผ่อบ่หันมามาบๆ นะ อย่างตุ๊ลุงเกยว่าเนาะ บาปก็บ่หันมาโมงๆ มันเป๋นนามธรรม เฮาทำบุญแล้วจุ่มอกจุ่มใจ๋เอกะ ศรัทธาเนาะ เป๋นตี้ยึดเหนี่ยวจิตใจ๋ เป๋นตี้เกมมันไปสู่โลกหน้า ก๋านเฮาได้ทำบุญไปนัก อุปสรรคขวากหนามก็บ่มี เอ้ยนะ ทำบุญหน่อย อุปสรรคขวากหนามก็จะมีนัก ก็ทำบุญคอยสั่งสมไป อ้าว หลังจากทำบุญแล้วก็ชีวิตนี้ ชีวิตที่มีค่า มีคุณค่านี่เป๋นจาใด ชีวิตตี้มีคุณค่า เปิ้นก็มีบทกลอนนำหน้าแถมหน่อยนึ่ง บทกลอนนำหน้าเปิ้นก็บอกว่า ชีวิตนี้มีคุณค่าหากศรัทธา อย่าประมาท บัดนี้คือโอกาส อย่าอึดอัด เร่งสร้างบุญ ต้นทุนของชีวิตหากดี หากคิดดีก็มีลุ้น เหตุปัจจัยแห่งบาปบุญ ต้นทุนนี้มีผลแทนคืน นี่ เปิ้นก็บอกว่า ชีวิตของคนเฮาตี้เกิดมาทุกๆ ชีวิตนั้น มีคุณค่าอยู่ในตั๋ว อยู่ในต๋นอยู่แล้วนะ กว่าตี้เฮาจะได้เกิดมา เกิด แบบว่าเกิดก๋าย ได้ก๋ายสังขารมาเป๋นคนตังทีนั้นเนี่ย เปิ้นว่ามันบ่ใจ้เป๋นเรื่องง่ายๆ กำแล้วอะ โอ้ เกิดเป๋นคนนี่ยากเน่อศรัทธา เปิ้นว่าเพราะเฮาจะต้องสั่งสมบุญ สั่งสมบารมีมาจ๋นสามารถเกิดมาเป๋นคนในจาตินี้ได้ ในเมื่อจาตินี้เฮาได้สังขาร ได้ก๋ายสังขาร ได้ก๋ายสังขารกั๋นมาเป๋นคนตังที เปิ้นว่านะ เป๋นคนตังทีแล้ว ซึ่งก็บ่ฮู้ว่าเฮา หนตางชีวิต ข้างหน้าของเฮาเนี่ย มันจะก้าวเดินไปจาใดบ่ฮู้นะ ขอเพียงว่าเฮาเนี่ยทำหน้าตี้เนาะ ทำหน้าตี้ของเฮาในปัจจุบันนี้หื้อเต็มตี้ก็ปอ ส่วนว่าเรื่องอนาคตะ อนาคตอันยังมาบ่เถิงนั้น ก็ยังบ่ต้องอู้เถิงมันหรอก ถ้าปัจจุบันเฮาทำดีแล้ว จะทำดีมากหรือน้อย ทำดีนักหรือทำดีน้อยก็ต๋าม เฮาก็จะต้องได้ฮับผลของกรรมตี้เฮาได้ทำนั้นเสมอ ใผจะทำหนักก็ได้ผล ใผจะทำหนักก็ได้ผลหนัก ใผจะทำน้อยก็ได้ผลน้อยนี่ เปิ้นว่านะ บ่มีใผตี้จะทำน้อยแล้วก็จะได้ผลหนัก หรือว่าใผได้ทำผลหนักก็จะได้ผลน้อย บ่มีหรอก ได้เต้าหื้อก็ได้เต้าอั้นไหนนะ ทุกสิ่ง เพราะว่าสิ่งทุกๆ อย่างเนี่ย มันเป๋นเหตุและก็ผลของมันอยู่แล้วนะ ผลของกรรมน่ะ มันบ่เกยจะลำเอียงใผหรอก จงอย่าได้ประมาทกับช่วงเวลาตี้เหลืออยู่ ตี้เหลืออยู่น้อยนิดนี่นะ เปิ้นว่านะ เพราะหลังจากเวลาตี้ผ่านไป บทบาทต่อไปตี้เฮาจะต้องได้ฮับนั้นก็ยังบ่ฮู้เลยว่าจะเป๋นอย่างใด เพราะเฮาบ่สามารถนี่กำหนดอนาคตได้ ก๋ายสังขารนี่จะอยู่กับเฮาอีกนานเต้าใด ใผก็ยังบ่ฮู้เลย เพราะฉะนั้นนี่เฮาก็อย่าได้ประมาทกับช่วงเวลาของจีวิตได้อย่างใดนะ ทำหื้อ ประวัติทำไมถึงบ่ฮีบสร้างนะ ฮีบสร้าง สร้างความดีนะ เพราะว่าสร้างบุญสร้างกุศลเป๋นหลักประกั๋นหื้อจีวิตนะเฮาก่อน เพราะถ้าเฮาหายใจ๋ออก แล้วก็หายใจ๋ บ่หายใจ๋เข้า หมายความว่า พอว่าเฮาหายใจ๋ออกแล้วเฮาบ่หายใจ๋เข้า ก็ต๋ายเหมือนกั๋นน่ะ หายใจ๋เข้าแล้วบ่หายใจ๋ออก เฮาก็ต๋ายเหมือนกั๋น เพราะความต๋ายอยู่ปลายจมูกนะ ใผจะอายุน้อย หรือว่าใผจะอายุยืนนั้น จึงเอามาวัดกั๋นบ่ได้หรอก จงรีบทำปัจจุบันนี้หื้อดีตี้สุด เพราะความต๋ายนั้นน่ะ มันต๋ามเฮามาอยู่ทุกขณะ ทุกๆ ขณะ ทุกลมหายใจ๋ ทุกๆ ลมหายใจ๋เข้าออก เพราะฉะนั้นจงระลึกถึงแต่ความต๋ายอยู่เสมอ เรียกว่ามรณสติ นึกถึงความต๋ายอันจะมาหาตนขณะทุกขณะเวลานะ เพราะความต๋ายนั้นบ่ได้บอกใผล่วงหน้ามาหรอก เพราะว่าเฮาบ่ฮู้ล่วงหน้ามา ว่าเฮาเนี่ยจะต้องต๋ายเวลาไหนเมื่อใด เฮาระลึกถึงความต๋ายทุกๆ ขณะ ทุกขณะลมหายใจ๋เข้าออก เฮาก็จะบ่กล้าประมาทกับชีวิตเลย นี่ อันนี้เนี่ยเขาถามกั๋นในสดาเนี่ย ก็เกี่ยวกับความบ่ประมาทเนาะ เฮาก็ไปประมาทในชีวิตของเฮา พระพุทธเจ้าเปิ้นเลยตรัสถามพระอานนท์เนาะ เปิ้นว่าอานนท์ ตึงวันเนี่ย อานนท์กึ๊ดถึงความต๋ายวันกี่เตื้อ ห้าหกเตื้อ อันนั้นยังประมาทอยู่อะ ถ้าว่าหึ่งประมาทนี่ก็ต้องกึ๊ดทุกลมหายใจ๋เข้าออกเลยนะ พระพุทธเจ้าว่า มาได้ตั๋วเนี่ย มาลงเอยตั๋วเนี่ยนะ หายใจ๋เข้าแล้วหายใจ๋ออกเฮาก็ต๋าย หายใจ๋ออกแล้วหายใจ๋เข้าเฮาก็ต๋ายอะเนาะ ศรัทธาญาติโยมตังหลาย ลมหายใจ๋นี่เป๋นสำคัญเนาะ ก็คือผ่อลมหายใจ๋ จะไปหายใจ๋ขว้าง อย่างอาจ๋ารย์วรรณชัยเปิ้นจังว่า ผ่อลมหายใจ๋ และเปิ้นบอกว่าเป๋นกลอนแถมหน่อยเนาะ เพราะว่าใครทำดีย่อมได้ดี มีเหตุผล ใครทำชั่ว เพราะสับสน ผลไม่หนีเอ้ยนะ ก่อกรรมใดจะมีผลตามราวี ถ้าชีวิตนี้มีค่า ก็ว่ากัน ทำอะไรก็ชั่งใจดูสักนิด เพราะถ้าผิดพลาดเมื่อใด แก้ไขไม่ได้ ชีวิตมีเพียงปัจจุบันต้องทำใจ จะย้อนไปแก้ไขอดีตผิดหลักการ อดีตตี้มันผ่านไปนั้นมันแก้ไขบ่ได้ละ หนทางเดินหากประเมินดูพอสู้ไหว นี่ ทำต่อไปไม่ย่อท้อหยุดต่อต้าน ทำตอนนี้ให้ดีก่อน ย้อนมองทาง อย่าประมาณตนผิดไป ไม่มองตน ต้องอดทนบนหนทางอย่างหนัก อย่างนักสู้ สอนให้เราได้เรียนรู้ทุกเหตุผล ทุกเหตุการณ์ผ่านเข้ามา อย่ากังวล มันเป็นผลจากอดีต คิดให้ดี มาจากอดีตทั้งนั้นน่ะนะ ต่อจากนี้จงมีใจไปสร้างสรรค์ หากแนวทางที่วางไว้ไม่ผิดที่ ความศรัทธามาเป็นหนึ่ง จึงดูดี ทำให้มีพลังใจไปถูกทาง เนี่ย เท่าหน่อยเดียวลง จึงต้องเร่งสร้างคุณค่า อย่าหลงผิด มันเป็นสิทธิ์ของตน จงสร้างสรรค์ จงสรรสร้าง แค่พอดีก็มีค่า อย่าประมาท เป็นโอกาสให้ดี ให้ได้ทำ อย่าลำพอง ว่าความเตือนก็บ่ใค่ขับกั๋นเหมือนกั๋นเน่อ อย่ามองว่าอายุฉันยังน้อยอยู่ จึงต้องอยู่ให้มีค่า นะพี่น้อง ทำเท่าไรได้เท่านั้น จงกลั่นกรอง ผลของกรรมจะย้ำชัดดังนี้แล ขอความสุขความเจริญจงมีแด่ท่านทุกๆ ท่านเทอญ เจริญพร อันนี้เป๋นอันกำกลอนก็ดี เป๋นคติธรรมตี้น้อมนำมาจากพุทธิธรรมคนเดิมเน่อ พุทธิธรรมคนเดิมนี่ เปิ้นส่งมาหื้อ เดี๋ยวเอาเรื่องเศรษฐีกั๋นเนาะ อันนี้เปิ้นมีเรื่องเล่าอี้นะ ศรัทธาเน่อ นะ มหาเศรษฐี เศรษฐีอะเนาะ มหาเศรษฐีนะ ตี้มีเข้าของเงินทองสมบัติพัสถานมากมาย แล้วก็มีตึกรามใหญ่โตมโหฬารเน่อ นะ มหาเศรษฐีท่านนึ่งเนี่ย ท่านนี้ก็มีผู้ครอบครองสมบัติมากมาย อาศัยอยู่ในบ้านเฮือนหลังใหญ่โด ตี้สวยงามตระการต๋า แต่ฮู้บ้านของต้านเศรษฐีนะ ต้านมหาเศรษฐีนะ มาติดกับบ้านตี้เป๋นบ้านเก่าอะ บ้านเก่าบ้านแก่ ตี้มีหลังคาเป๋นสังกะสีผุผุโผะโผะอี้นะเนาะ ทุกๆ เจ๊าต้านเศรษฐีตื่นนะ ตื่นนอนขึ้นมาก็จะมานั่งจิบกาแฟ แล้วก็มองเนาะ ต้องมองต้องผ่อออกไปตางนอกป่องนี่นะ ผ่อไปตางนอกป่องออกไปก็มาหันบ้าน บ้านเก่าซ้อมซ้อ นี่ เฮงซวยหลังนี้ บ้านคนตุ๊กข์อะเนาะ มันมีห้องนอนคนจนด้วยวะ มันช่างมาเป๋นทิวทัศน์ตี้ ทัศนวิสัยตี้แย่มากๆ เลยวะ มันมาขวางหูขวางต๋าแต๊เน่อ อันเฮือนอันเก่า อันผุๆ หน่ายๆ เนาะ ซึ่งภาพตี้นี่นะ ทำหื้อต้านมหาเศรษฐีผู้นี้นะ หงุดหงิดใจ๋เป๋นอย่างมาก ในทุกๆ เจ๊าตี้ลืมต๋ามืนต๋ามา มาหันในสภาพนี้ โอ้ ไหวก้า มีอยู่หั้นวันนึ่ง ต้านเศรษฐีนะ ต้านมหาเศรษฐีก็ทนบ่ไหวอะนะ หันต๋าแก่ ซึ่งเป๋นอันเจ้าของบ้าน โอ้ ต๋าแก่นี่เป๋นเจ้าของบ้านเน่อ ต๋าแก่นี่เป๋นเจ้าของบ้าน แก่อันบ้านเก่าหลังคาสังกะสีผุๆ ตื่นขึ้นมาเจอหน้ากั๋นพอดี หอจับกั๋นปะกั๋นกองกรีดเลย ปะกั๋นแล้วต้านมหาเศรษฐีเดินจากบ้านของตนเข้าไปหาต๋าแก่ๆ คนนั้นแล้วก็ถามว่า โดยความโดยเป๋นอำนาจเนาะ ถามโดยอำนาจเงินเนาะว่า ไอ้ต๋าแก่เนี่ย เอ็งจะขายบ้านหลังนี้เท่าไหร่วะ อันน่ะ ข้าเห็นแล้วทุกวันทุกวัน มันอุบาทว์ต๋าจังเลยวะ ไปว่าเปิ้นเนาะ มันถามว่า บ้านหลังเก่าเนี่ย แกจะขายเต้าใด ข้าหันแล้วทุกวันทุกวัน มันอุบาทว์ต๋าของข้ามากนักเน่อ เอ็งจะขายเต้าใดลองบอกมาละมา อาจจะซื้อขว้างนะ ไปประมาทเปิ้น เออ สับปะรังเคเนี่ย มันมาขวางหูขวางต๋าเนี่ย มันมาบังความงามตึกของข้าเนี่ย ไอ้นะ เจ้าของบ้านสับปะรังเค สังกะสีผุผุมอ ซ่อมซ้อ นั่นนะ เจ้าของบ้านตาแก่นะ ตาแก่ก็เงยหน้าขึ้นมาว่า พร้อมกับอู้จ๋า ตอบกัปตันมหาเศรษฐีโดยสำเนียงอันอ่อนนุ่มอ่อนโยนว่า เออ นี่ต้านเศรษฐี เปิ้นว่า เออ ต้านผู้มีอันจะกิ๋นครับ นี่นะ ต้านผู้มีอันจะกิ๋น กระผมบ่ขายขอรับ บ่ขายขอรับ คือมันจะขอรับนะ ครับนะ ครับนะ เปิ้นมาเขียนว่าขอรับนี่นะ กระผมเนี่ยบ่ขายขอรับนี่นะ เพราะทุกวันตื่นเจ๊ามา กระผมตื่นขึ้นมาแล้วก็มาหันปราสาทเนี่ย ปราสาทของต้านเศรษฐี ผมถือว่าเป๋นปราสาทตี้งดงาม ของต้านมหาเศรษฐีหลังนี่นะ ผมมาหันข้าคฤหาสน์ของต้านเศรษฐีนะครับ มีความสุข เป๋นความสุขใจ๋ ทำหื้อกับกระผมมีความสุขทุกๆ วัน ตี้ทุกเจ๊านี้มีชีวิตชีวา เมินต๋าตื่นขึ้นมาก็มาพบแสงอาทิตย์ จะได้พบ เห็นสิ่งแต่สิ่งตี้สวยๆ งามๆ เนาะ นะ สิ่งตี้สวยๆ งามๆ ตระการต๋า สร้างความสุขใจ๋ของเก่ากับผมเนาะ ต้านเศรษฐี ต้านมหาเศรษฐี ทุกๆ วันนี้เก่ากับผมเนี่ยคงจะลืม แปลว่าจะมีลมหายใจ๋อยู่ เพราะกับผม ถ้าผมขายบ้านหลังนี้ไปแล้วเนาะ คนแก่นั้นก็ทัน เปิ้น ถ้ากับผมขายบ้านหลังนี้หื้อแก่ต้านเศรษฐีไปแล้ว กับผมก็จะบ่ได้หัน บ่ได้หันสิ่งตี้งดงามตระการต๋านะ ตี้สร้างความสุขใจ๋ ก๋ำลังใจ๋ หื้อกับเก่ากับผมอีกต่อไปแล้วขอรับ ไม่รู้ เออ ต้านเศรษฐีก็ถามต่อไปว่า แล้วเอ็งทำไมถึงบ่ดูบ้านของตั๋วเองพ่อง นะ มันเก่ามันผุขนาดไหน นะ มันอุจจาดสายต๋าขนาดไหน ยังผ่อพ่อง รกรุงรังอยู่เนี่ย เอ็งยังบ่ผ่อพ่อง นี่นะ เออ ตาแก่เจ้าของบ้าน เจ้าของบ้าน อันสังกะสีผุผุมา อันซอมซอ ก็ได้ตอบต้านมหาเศรษฐีไปว่า โอ้ ขอรับกับผมนะ มันจะขอฮับนะ เออ เปิ้นเป๋นสำนวนว่า ขอรับผม ไอ้นั่นกะ ขอรับกับผม กับผมก็แค่อาศัยอยู่นะ ก็แค่อาศัยอยู่ โดยจิตตี้เซาะแสวงหาแต่ความดีเนาะ เซาะแสวงหาแต่ความดีแล้วก็ความงาม หยังตี้ผ่าน ตี้มันบ่งามนี่ เก่ากับผมก็บ่สนใจ๋ดูหรอก ขอรับกับผม แน่ กับผมขอผ่อตี้อันงามๆ นะ นะ ความงาม ความดีเท่านั้น อะหยังตี้บ่ดีบ่งามนี่ เก่ากับผมก็ตึงบ่ผ่อขอรับ หื้อดูนะ กับผมเองนะ ก็บ่เข้าใจ๋ว่าต้านมหาเศรษฐีเนี่ย เหมือน เปิ้นว่าต้านมหาเศรษฐีเนี่ยเหมือนกั๋น เหมือนกั๋นครับ ในเมื่อต้านบ้านของต้านเศรษฐีน่ะ ออกใหญ่โตงดงาม แต่ทำไมต้านเศรษฐีถึงบ่สนใจ๋บ้านของตั๋วเองพ่อง งามขนาดไหน แต่ทุกวันทุกวันต้านเศรษฐีตื่นเจ๊ามากลับมาสนใจ๋บ้านสับปะรังเคของเก่ากับผม บ้านตี้มีสังกะสีผุผุ นะ เป๋นบ้านเฮงซวยของกับผมเนี่ย ต้านเศรษฐีมาผ่อเยียะหื้อ นะ ถ้ากับผมเนี่ยเป๋นต้านนะ กับผมตึงบ่ผ่อหรือบ่ชมเชยเลย ตังน้องนะ ผมจะผ่อกับบ้านตั๋วเองน่ะ มีความงาม เฮาบ่สนใจ๋ตังน้องอะ หมายความว่าตังน้องตังปางเนี่ย เฮาจะได้อยู่กับเปิ้น เฮามาสนใจ๋ตี้อยู่ตี้กิ๋น ตี้สัปปายะ ตี้ความงามของ เฮือนเฮาดีกว่า อี้นะ บ้านเศรษฐี เปิ้นว่าบ้านตี้เฮงซวยของคนอื่นเนี่ย ท่านมหาเศรษฐีจึงกึ๊ดได้ว่า เออ แต๊ก่าน้อยเนาะ ท่านเศรษฐีอันสุขิตละ จริงด้วยสิ ไอ้โด เฮานี่คงจะบ้าไปแล้วเนาะ ตี้เอาจิตของตั๋วเองเนี่ยไปจับแต่เรื่องเลวร้าย บ้านของตั๋วเองตี้สวยสดงดงามเป๋นอย่างมาก กลับบ่สนใจ๋ชื่นชมเนี่ย แค่กลับเอาจิตไปวุ่นวาย แต่เอาจิตไปจับเอาเตียนเรื่องวุ่นวายของตังนอกบ้านนอกก๋ายเฮาเนี่ย รอบข้างตี้มันสกปรกนี่ อันสร้างความขุ่นข้องหมองมัวในจิตใจ๋ของตั๋วเอง อยู่กับความเศร้าหมอง ทุกข์ระทม นับตั้งแต่นั้นมาเนี่ย แต่ว่าเศรษฐีเปิ้นเข้าใจ๋แล้วต๋อนนี้ ว่า เออ แต๊ก่าเนาะ เฮายังผ่อบ้านผ่อจองเฮาปี้ บ้านเฮาจองเฮางาม ไปผ่อนอกบ้านแล้วไปติต้ายมาจ้าเปิ้นมันบ่สมควร หื้อจิตใจ๋ของเฮาน่ะ จุมอยู่กับความโศกเศร้าเหงาหมอง ทุกข์ระทมตรมใจ๋ นับตั้งแต่นั้นมา ต้านมหาเศรษฐีก็เข้าใจ๋ในธรรมว่า เข้าใจ๋ในสัจธรรมตี้คนตุ๊กข์ คนเฒ่าตาแก่นั้นหื้อคติเนาะ ผ่อบ้านตั๋วเก่าดีกว่า ก็เลยเข้าใจ๋ในธรรมของผู้ยากไร้เนี่ย ผู้ยากไร้หั้นนะ เปิ้นมาแนะนำหื้อนะ ก็เลยก๋ายเป๋นกัลยาณมิตรกั๋น เออ เป๋นเปื้อนกั๋นจ๋นจบสิ้นชีวิตอายุขัย กับฮ้ายก๋ายเป๋นดีนะ พลิกวิกฤตเป๋นโอกาสนะ ไปแบบดูถูกเปิ้นนะ เปิ้นว่านะ เปิ้นว่าบางครั้งคนเฮาก็มัวเมาแต่มองออกไปภายนอกนะ จ๋นลืมมองลืมผ่อเถิงอันสิ่งตี้ดีๆ ของตี้เฮามีอยู่อะนะ อยู่กับตั๋วเฮาเนี่ย ตั้งสตินะ จุ่งตั้งสติมองออกจากภายใน แล้วก็มองด้วยจิตใจ๋ตี้งดงาม เฮาก็คงจะได้หันความงามเนาะ แล้วก็คุณค่าของสิ่งต่างๆ อีกมากมาย ในรอบๆ ตั๋วของเฮาเนี่ยนะ จิตใจ๋ของเฮาก็คงผ่องใส จีวิตของเฮาคงจะมีแต่ความสุขได้ในทุกๆ วัน จบลงไปซะนะ เออ ท่านเศรษฐีได้คติธรรมจากอันคนยากไร้เข็ญใจ๋นะ ตาแก่นะ เอาไปมานี่ปิ๊นเปิ่นกั๋นไปดู ปิ๊นเปิ่นกั๋นยามเมื่อแก่เฒ่ากั๋นมาอี้เนาะ ศรัทธาญาติโยมตังหลาย ขอบคุณเน่อ ตี้เปิ้นส่งมานี่ พุทธิธรรมคนเดิม อันนี้เป๋นนามปากก๋าเปิ้นนะ นาม ทินนามของเปิ้นก็พระครูพุทธิธรรมสุนทร พระครูพุทธิธรรมสุนทร ในเมตตาบารมีธรรมต้านเป๋นเจ้าคณะ รองเจ้าคณะอำเภอลี้เน่อ นะ เจ้าคณะผู้ปกครองนะ เปิ้นก็ฟังรายก๋านตุ๊ลุงโดยอินเทอร์เน็ตนะ เปิ้นก็ฟังตลอดนะ อันเนี้ย ศรัทธาญาติโยมหลายๆ เปิ้นก็ฟังกั๋นหลายนะ บ่ว่าจะเป๋นครูบาอาจ๋ารย์ก็ต๋ามนี่ บ่ว่าจะเป๋นอันศรัทธาญาติโยมก็ต๋าม เปิ้นฟังกั๋นเนี่ย อย่างตี้อ่านในไลน์เนาะ ก็มีแม่ครูเกษินี เปิ้นก็ตั๊กมาตางไลน์ บรรจง กันทวงศ์ นี่น้ำดิบเหนือเนาะ น้ำดิบเหนือ เปิ้นก็ฟังอยู่ แล้วก็มีตางแม่แดงอำพร อันนี้เปิ้นอยู่แตนดอกไม้จอมตองปู้น ไปบ่าป้อก็มีคุณแม่สิรินทิพย์ บุญเลิศ อันนี้เปิ้นอยู่กรุงเทพฯ เดี๋ยวนี้มาอยู่บ้านเฮาละ เพราะว่าเปิ้นมาเข้าปฏิบัติธรรมตี้วัดม่อนฤๅษีตวย ยงยุทธ มณีวรรณ อยู่บ่อแฮ้วลำปางปู้นเน่อนี่นะ นมัสการครับ ฟังจากลำปางครับ ขอบคุณหลายๆ แม่จงดี เชื้อกันทา นี่ จากเมืองฝางปู้น แล้วก็คุณแม่เดือนเพ็ญ ทิมหว่าง ฟังอยู่เน่อเจ้า หนองหานน้ำบ่อโหลง โอ้ เมตตาบารมีธรรมหลวงป้อพระครูสันติเจติยากร อันนี้เปิ้นอยู่วัดเกตการามเน่อ ไหว้สาบารมีธรรมหลวงป้อนะครับเน่อ มีแม่สมผัส เนาะ แม่สมผัสนี่ก็อยู่แม่ย้อยสันทราย แล้วก็โยมยุพิน หอมมาลา ปี้น้อยนี่เปิ้นอยู่แม่โยกเนาะ อยู่แม่โยกก็ก๋างเวียงเจียงใหม่นะ อันนี้ตักตังหลาย วันนี้มีหลายหน่อย เฮ้ย ว่ามีหน่อยเดียวอะ เอาละ ต๋อนนี้ตุ๊ลุงจะเปลี่ยนบรรยากาศ สุมาเน่อ ตุ๊ลุงต้องกดวางอ่านไลน์บ่เส้ง ตุ๊ลุงก็จะลองเช็คคลื่นเช็คสาย ผ่อเน่อศรัทธา ใผจะโทรมาก็โทรมาตี้เบอร์ 089 955 6506 เช็คคลื่นเช็คสาย ศรัทธาลองโทรกั๋นเข้ามานะ แจ้งผลก๋านฮับฟังก็ได้ เจริญปอน สายแรก นมัสก๋านเจ้าตุ๊ลุง แม่นหยัง แม่อ้อยบ้านวังหม้อเจ้า อ๋อ ฟังอยู่ แม่อ้อย เจ้า วังหม้อเนาะ ลำปาง เจ้า เนาะแม่เนาะ ฮะ ลำปางเนาะ ลำปางเจ้า ฟังบุญญาวาสนะแม่เนาะ ฟังบุญญาวาส โอ้ ชัดเจนดี ดีเจ้า ขอบคุณแม่อ้อยเน่อเจ้า สา ธุ เจ้า สาธุ ไหว้สาเจ้า 0899556506 อ้าว สายตี้สอง เจริญปอน ธัมโมเจ้า โอ้ มาแล้ว หลวงพ่อกฤษหายไปไหนหลายวันน่ะ ไม่ได้หายไปไหนหรอก มันไม่ค่อยดีอะ อากาศมันเย็นหนีหนาว ผมนึกว่าไปเอาบ้านเก่า บ้านเกิดอะ สุมาตร เดี๋ยวไม่ได้ไปฮะ อ๋อ หลวงพ่อกฤษเนาะ ส่งไม่ได้ แล้วก็รถมันไม่แน่นอน รถเมล์อะ วันนั้นก็ผมว่า เอ๊ะ ก็คิดว่าหลวงพ่อถ้าจะไปแอ่ว ไปบ้านเกิดใก้ มันหายไปหลายวันอะ ยังไม่ได้ไปเลยเนี่ย เออ ดีแล้ว ดีแล้ว ไม่ต้องไปก็ได้นะ ครับ วันนั้นผมก็กายไว้ ผ่านมาฮะ ตี้ไปเมืองฝางอะ พุทธอุทยาน นานแล้ว อาจารย์ นานแล้ว เออ เมื่อวานซืนน่ะ เมื่อไม่กี่วันมานี่ อ๋อ ไปทอดกฐิน เขาอะ เห็นเนี่ย วัดปางโม่เนาะ ข้างใน 2 โลเมิน อ๋อ วันหน้าวันตาผมจะไปแว่แอ่วนะ แว่ ครับ ครับ ไหว้สาครับ เอ้ย อู้เป๋นไทยเป๋น เรียกว่า อู้ไทยมันชัด เจริญปอน เจ้า ไหว้สาเจ้า เออ ได้ยินตุ๊ลุงจัดเสียงชัดจะดีเจ้า คือชัดเจนเนอะ แม่หยัง แม่หยังแม่ แม่สมบูรณ์ บ้านไร่ศิลาทอง อำเภอเมือง จังหวัดลำปาง โอ้ แม่สมบูรณ์เนาะ บ้านไร่ศิลาทองเนาะ เจ้า ฟังมาตลอด ชัดเจนเนาะ ลำปาง ฟังบุญญาวาส เจ้า ชัดเจน โอ้ เออ เจ้า ขอบคุณแม่สม เออ นะครับ ขอบคุณแม่สมบูรณ์หลายๆ เนอะ เจ้า เออ จังหวะเนาะ บ้านตั๋วบ่ผ่อ ไปผ่อบ้านคนอื่น แต่กะ เนี่ย มันผ่อความมันเอา ต้องเปิ้นมาจับอะ แล้วมันผ่อตั๋วเก่าอะเนาะ เจ้า เฮือนโตเนี่ยจัดงามเนี่ย มันผ่อนี่ มาผ่อเปิ้นเฮือนคือมันงาม เออ ปกติธรรมนะแม่นะ ยินดีนะแม่เนอะ แม่สมบูรณ์ เออ เอ๊ะกะ อ่ะ สนองต่อพอง เจริญปอน ไหว้สาเจ้า ตุ๊ลุงไพวัฒน์ อ๋อ อุ้ยอินเนาะ เจ้า แม่อุ้ยฟังอยู่นะเจ้า เออ แม่สา บ่ได้เต้าใด บ่ได้เต้าใดไปไหว้ไปสาตุ๊ลุงเต้าเนาะ เออ เอาบุญวาน เออ แม่สา เอา นี่นะ อ่อนประชุมก็เต้าใดไปอยู่นะตุ๊ลุงเนาะ แม่นน่ะ แม่นน่ะ เจ้า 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 บุญฮักษาแม่หลวงอินเด้อ อุ้ยอินเด้อ เจ้า สาธุ เป๋นก๋ำลังใจ๋ตุ๊ลุงนะเจ้า ตั๋วแทนปี้น้องสะเมิง เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ นี่มาเมื่อแลงเหรอ แม่สีทองนะ เจ้า อ๋อ อันนี้หนองโบไชยปราการเนอะ เจ้า พระบาทอุดม อันนี้ชัดเจนดีนะเจ้า อ๋อ พระบาทอุดมเนาะ เจ้า ไชยปราการ ยินดีนักๆ เด้อ ชัดเจนนี่เนาะ สาธุเด้อ เจ้า ไหว้สาเจ้า โอ้ ไชยปราการมาละ เจริญปอน เจ้า ไหว้สาเจ้า อ๋อ แม่บุญปันนะ เจ้า โอ้ สายใต้มาแล้ว แม่บุญปัน ฟังอยู่เนอะ ฟังอยู่นะ สบเตี้ยมา เจ้า เออ ดีกะ 11 มาปะกั๋นเนอะ เจ้า เจ้า มันจะไก๋ลอ เจ้า วันตี้ 11 นะ 11 เจ้า อนุโมทนาเนอะ เจ้า สาธุ โซนใต้ สายใต้ อ่ะ 11 เนอะ มากิ๋นมาตานตวยกั๋น งานสรงน้ำพระธาตุ สรงน้ำหลวงพ่อทันใจ๋ สืบจะต๋าตานห้องน้ำ สวดมนต์ข้ามปี๋ สวดมนต์นี่กะ เจริญปอน เจริญปอน ไหว้สาเจ้า อ๋อ แม่น้อยท่าโทกอะ ค่ะ แม่น้อยท่าโทกอะ เจริญปอนเน่อ ขอบคุณเน่อ ชัดเจนนี่เนาะ เจ้า ชัดเจน บุญญาวาสนะ ลำปาง บุญญาวาส ลำปาง ขอบคุณเจ้าหน้าที่ดีเจทุกคน เออ ขอบคุณนะแม่น้อยเน่อ โอ้ สาธุ สาธุ อ้าว เข้ามาแถม 089-955-6506 เจริญปอน แม่บัวคำ แม่งอนขี้เหล็กฝางเจ้า เออ เมืองฝาง แม่บัวคำ เอ้ย แม่งอน เมินแล้วบ่ได้โทรมา มาตอนเปิ้น แม่งอนขี้เหล็กเนาะ เจ้า ฝาง ฟังชัดดีนะเจ้า ชัดเจนดีเนาะ เจ้า เอิ้นไปตางหน้าเมืองตวยเน่อ หน้าเมืองน้อย ฮะ ฮะ หน้าเมืองน้อยนี่มันอยู่ปู๊น แม่ข่ายในกะ บ้านข่ายในเนาะ ยะถาทง ไอ้บัวคำฟังคืนพระบาทอุดมเนาะ เจ้า เออ ยินดีนะแม่บัวคำเน่อ เจ้า สาธุ เอิ้นไปตางป้อเล้งลงเขานะ ลงกิตติวงศ์เขานะ นุงสูงซอง เจริญปอน เจริญปอน เออ เข้ามาใหม่ 089-955-6506 เจริญปอน กราบไหว้สาเจ้า แม่หยัง ฮะ เจริญปอน แม่บัวคำ จีนาเจ้า โอ้ แม่บัวคำเหมือนกั๋น เออ เจ้า ฟังชัดเจนดีเน่อ ตุ๊ลุงเน่อ เออ ชัดเจนดีเนาะ ตาเจ้า เจ้า ฟังเสียงเฮาต้องฟังชัดเจนดี โอ้ โธ่ ฟังตุ๊ลุงก็แม่เจ้าแล้วเน่อ เออ เดี๋ยว เดี๋ยว ขอบคุณหลายๆ เน่อ เจ้า กราบไหว้สาเจ้า กำลังใจ๋เน่อ สาธุ สาธุ เจ้า อ้าว มาทำกำเจริญปอน ไหว้สาเจ้า อ๋อ อันนี้แม่สุกแก้วอะ อ๋อ ก็คา ก็คาเจ้า ฮะ เออ ก็คาเหมือนกั๋น แม่หยัง เดี๋ยว แม่ แม่อยู่ก็คา แม่ทองสายเจ้า แม่ทองสายอะ เจ้า แต่บ้าน แม่ นอนฟังนี่เด้อ ม่วนเนาะ แม่ทองสาย ทำบาป บาปบุญบุญเนาะ เออ อะกะ คนเฮามันทำนักเลยนัก ทำน้อยเลยน้อย มันหลวกเกินกั๋นเนาะ เออ แต่กะ แต่กะแม่ เจ้า แม่ฟังคืนบุญญาวาสอะ เจ้าอยู่เนี่ยกะ ก็คาดี ก็คาลำปางเนาะ เออ เดี๋ยว เดี๋ยว ไหว้สาเด้อ ยินดีเน่อ เจ้า สาธุ สาธุ ก็เดี๋ยวจะเตสน์ธรรมเที่ยงแท้นะ ธรรมเที่ยงแท้ เป๋นบรรยาย เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จัน แม่จันเรือนใสมาแล้ว เออ บ้านหลังน้อยมาบังบ้านหลังใหญ่ บ้านหลังใหญ่ ผ่อเมื่อใดก็ตึกอยู่หั้นกะ เออ นั่นน่ะ มันปกติหยังเปิ้นน่ะ แล้วเปิ้นหื้อข้อคิดมานะ เออ เต้ก็ว่าอย่างนั้นเลย เอาเป๋นๆ กั๋น กัลยาณมิตรกั๋นแน่วะ มันได้ข้อคิดกับคนตุ๊กหั้นกะ เออ เอ้ย เปิ้นอยู่ของเปิ้นก็จะมีความสุข ก็บ่เดือดร้อนน่ะเนาะ เออ นั่นกะ ตั๋วเก่าไปประมาทมันนี่ ฟังตี้อันบ้านทุ่งป้อดมเนี่ย โอ้ ชัดเจนดี ของป้อดมนี่แน่นอนกะ ชัดเจนดีแต๊กะ มันไก๋ตวยนะ มันไก๋ตวย โธ่ อัน ตางอันนี่ก็ ซิกผ่อระบบได้หมดอะ ดังหมดอะ ตางอัน เมืองฝาง ตางเมืองฝาง ลำปางอย่างนี้นะ ดังหมดอะ ฝายหิน แถวแม่แจ่ม แลงได้ไป 10 ปลายลุงกะ เออ ถ้าได้ปู้นอะ ได้อยู่เนาะ 10 ปลายตี้นะ ได้หลายอยู่ ไหว้สาเจ้า บุญฮักษาเน่อ แม่จันเรือนใส เวงต้าก๋าน อันนี้เปิ้นอยู่เวงต้าก๋านปู้นเน่อ ก็ศรัทธาญาติโยมท่านใดตี้จะฮับเป๋นเจ้าภาพสังฆทานเนาะ ถวายพระตี้เปิ้นจะเป๋นสงฆ์พิธีตี้วัดปากตางเจริญเนาะ แจ้งมาตี้ตุ๊ลุงนี่ก็ได้เนาะ แจ้งมาตี้นี่ก็ได้ วันตี้ 11 นะ เจริญปอน เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง แม่ตุ๊อะ เจ้า แม่ตุ๊บ้านล่องอะ เจ้า แม่ตุ๊อยู่บ้านนั้น อยู่ละปูนนี่กะ อยู่ละปูนเลยกะ เออ เฮาหัดอู้ยองไว้กั๋นเนาะ อยู่ละปูนน่ะ จะอู้ยองเขามันเรียนก่อนกะ ตอนเนี้ย เออ เอาเขาให้ปี้ขมุว่าไง ชัดเจนเนาะแม่ตุ๊ ชัดเจนกะ แต่ทางโทรศัพท์นะ อ๋อ อันนี้เนี่ยชัดเจนแน่ๆ กว่า แน่นอน ครับ ให้กำลังใจ๋เน่อ โอ้ ขอบคุณแม่ตุ๊เน่อ โอ้ สาธุ สาธุ วันนั้นเปิ้นก็มาตานตุงเหล็กตุงตองในปากตางเจริญนี่เหรอ ปะตุ๊ลุงอยู่น่ะ เออ พี่น้อง เจริญพรแม่หยัง แม่แก้วเจ้า เออ แม่แก้ว อยู่บ้านใดแม่แก้ว แม่แก้วจอมทอง แม่แก้วจอมทองโขงเปาเจ้า อ๋อ จอมทองโขงเปาเนาะ ฟังอยู่เด้อ โทรศัพท์มันบ่ค่อยดี เออ ดีละ ดีละ โขงเปา ฟังตึงวันละ หมู่หยัง หมู่ 10 อะ หมู่ 11 จ้ะ เออ หมู่ 11 ก็บ้านแม่เหลียวเขาน่ะกะเนาะ จ้ะ แม่เหลียวเขา แม่นูนเขาน่ะ จ้ะ ฟังตึงวันละ แล้วมันบ่ค่อยตาน เออ โทรไป ตานแล้ว ตานแล้วเนาะ จ้ะ โอ้ สายแน่นเหมือนกั๋นเน่อ ต๋อนเมื่อแลงนี่นะ ฟังแหละ แต่แล้วมันโทรบ่ได้เนี่ย เดี๋ยวเราตัดเอา ได้ตานละเนาะ ไว้ใจ๋เด้อ ยินดี เอาตึกแม่แก้วนี่ก่อน เออ เดี๋ยวก็ ก๋ำลังใจ๋เด้อ ก๋ำลังใจ๋เด้อ โอ้ ขอบคุณหลายๆ แม่แก้ว เด้อ ไหว้สาเด้อ เจริญปอน ก็เดี๋ยวก็ค่อยมาฟัง ค่อยมาโทร ไผโทรบ่แตนก็เดี๋ยวมาโทรนำเน่อ เดี๋ยวลุงหยอบย่างกิ๋นน้ำให้หน่อยนึ่งก่อน เดี๋ยวจะมาเล่าธรรมนะ ธรรมเรื่องหยังตุ๊ ธรรมเที่ยงแท้ ธรรมประมาทเนี่ยนะ มันเป๋นธรรมอันบรรยายเนาะ ปะผ้าห่มไก่แจ้งก็เนี่ยนะ ธรรมหมู่เนี่ยเนาะ อ้าว เจริญปอน เอาละเนาะ ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็พักเบรกนะ ไปจิบน้ำจุ่มคอมา เตียวไปเตียวมา ยืดเส้นยืดสาย ก็มานั่งอู้กั๋นในชั่วโมงตี้สองสุดท้ายเนาะ ศรัทธาญาติโยมตังหลาย โอ้ เปิ้นก็ฟังกั๋นนักกั๋นหลาย จะหันได้ว่าเปิ้นโทรกั๋นมาเนี่ย โต้ซ้อนกั๋นอย่างจี้กุ่งก็มีนะ กำเดียวมันได้ 13 สายแล้ว บึดก็โทนสายเนาะ ศรัทธาเนาะ เยียะ ศรัทธาญาติโยมก็ก๋านจัดรายก๋านก็ดี จัดรายก๋านเพลง ใผจะขอเพลงมาเนาะ ขอเน่อ มีใผขอเพลงสักคู่เนาะ โอ้ เปิ้นฟังกั๋นได้ ก็จะเป๋นแรงจิตแรงใจ๋เนาะ ศรัทธาญาติโยมตังหลาย รายก๋านของครูบาอาจ๋ารย์นะ ตี้เปิ้นมาออกรายก๋านนะ บ่ใจ้ฟังกาคณะศรัทธานะ ครูบาอาจ๋ารย์ในเมตตาบารมีธรรม ครูบาอาจ๋ารย์เปิ้นก็ฟังกั๋นนะ พระสงฆ์องค์สังฆเจ้า ขนาดสามเณรก็ยังฟังอะเนาะ สามเณรบีรดีน ปุ้น เปิ้นอยู่บ้านท่าหลายสายนะ สำนักสงฆ์ท่าหลายสาย อำเภอแม่ทาว่ะ เปิ้นจั่งโทรมานะ เณรนะ เยียะ ศรัทธาญาติโยมเนาะ ก็ฟังกั๋นไป บางเตื้อบางทีนี่ก็เอาน้ำธรรมกำสอนมาเตสน์หื้อศรัทธาได้ฟังพ่องนะ อย่างบ่าเดี่ยวนี้ตุ๊ลุงจะเอาธรรมบรรยายมาแสดงหื้อศรัทธาได้ฟังเนาะ ตั้งไว้แล้วเนาะ ฟังธรรมกั๋นก่อน กำเดียวเฮาก็มาอู้มาจ๋ากั๋นแถมเนาะ ธรรมบรรยายเนาะ ตั้งนะโมให้สามรอบก่อน นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อัปปมาโท อะมะตัง ปะทัง ปะมาโท มัจจุโน ปะทัง อัปปะมัตตา นะ มิยันติ เย ปะมัตตา ยะถา มัตตา ติ ณ โอกาสบัดนี้ ต๋นตั๋วแห่งอาตมาภาพก็จักได้แสดงพระธรรมเทศนา ในเรื่องธรรมเที่ยงแท้ เปื้อตอบสนองต๋ามความประสงค์ขององค์ ของอันต้านเจ้าภาพเนาะ พร้อมโดยญาติสนิทมิตรสหาย แล้วก็ปี้น้องบ้านใก้บ้านไก๋ พร้อมใจ๋กั๋นมา สมัครสมานสามัคคีธรรม บำเพ็ญกุศล เปื้อจักอุทิศแผ่กุศลบุญไปหาผู้วายชนม์นะ นับว่าต้านตังหลายมีความดี ความกตัญญูกตเวทิตาธรรม ซึ่งนักปราชญ์ทรงสรรเสริญว่าเป๋นคนฮู้ เป๋นคนดีฮู้คุณ เป๋นผู้ที่ไม่ประมาทในชีวิตดังนี้นะ ดำเนินความต๋ามภาษิตเบื้องต้นว่า ปะมัตโท นะ อัปปะมัตโท อะมะตัง ปะทัง อย่างอี้เป๋นอาทิ ซึ่งเปิ้นแปลใจ๋ความว่า บุคคลใดบ่ประมาทก็เป๋นหนตางแห่งความไม่ต๋าย เนี่ย ผู้ใดประมาทแล้ว ผู้นั้นเปรียบเสมือนคนตี้ต๋ายแล้ว ดังนี้นะ กำว่าปะมัตโทนั้นเป๋นบาลี เป๋นกำบาลี ส่วนกำไทยนั้นก็ได้แก่ความไม่ประมาท ว่าอั้นนะ ยกตั๋วอย่างความประมาทนั้นก็ได้แก่ก๋านตี้คนเฮาจะนั่ง จะนอน จะยืน จะเตียว จะอยู่ จะกิ๋น จะนึก จะกึ๊ด จะทำก๋านทำงานอะหยังก็แล้วแต่นะ ก็จะต้องมีสติ คือความระลึกได้ไว้ก่อนเสมอ ว่าบัดนี้ก็เฮาก่ำลังทำหยังอยู่ เนี่ย ทำอะหยังอยู่ อยู่ตี้ไหน อยู่คนเดียว หรือว่าอยู่กับบุคคลอื่น ฮู้พิจารณาว่าสิ่งนี้ดี สิ่งนี้บ่ดี เนี่ย ว่าเฮาจะทำอย่างใด ทำอย่างนี้ผิดศีลผิดธรรม และก็ผิดกฎหมายบ้านเมืองหรือไม่ เนี่ย เฮาก็จะทำสิ่งตี้คนอื่น เฮาทำไปแล้ว สิ่งคนอื่นตี้เปิ้นจะชอบหรือบ่ชอบ เนี่ย หื้อคนอื่นนะเดือดร้อน หรือว่าตั๋วเองเดือดร้อน เฮาลองกึ๊ดใจ๋ผ่อ คนอื่นเอาใจ๋เปิ้นมาใส่ใจ๋โตอี้หว่านะ ถือว่าเฮานี่เป๋นตั๋วอย่าง เป๋นอย่างนั้นอย่างนี้นะ ถือเปิ้นว่าถ้าตั๋วเฮานี่เป๋นอย่างนั้นเป๋นอย่างนี้ เฮาจะชอบหรือว่าคนอื่นจะเดือดร้อน แถมประก๋านนึ่ง มีความประพฤติปฏิบัติแต่ในสิ่งตี้ดีตี้ชอบ ประกอบด้วยสัมมาอาชีวะ คือทำมาหาเลี้ยงชีพโดยสุจริตธรรม บ่ผิดศีล บ่ผิดธรรม บ่ผิดกฎหมายบ้านเมือง สิ่งใดตี้ว่าบ่ดีนะ เฮาก็หลีกเว้นเหียนะ สิ่งใดถ้าว่ามันดี เฮาก็ประพฤติปฏิบัติต๋ามไปเลยๆ ดังนี้เป๋นต้นนะ บุคคลใดประพฤติปฏิบัติเช่น เรียกว่า เช่นนี้เรียกว่าเป๋นผู้ตี้บ่ประมาทเลยนะ ตรงกั๋นข้ามกับผู้ตี้เปิ้นใจ๊จีวิตอยู่อย่างมีความประมาทนะ ปราศจากสติ คือความระลึก มีความกึ๊ดแบบมิจฉาทิฏฐิ มิจฉาทิฏฐินี่คือความเห็นผิด ความหันผิด หันผิดเป๋นชอบ เช่น ดื่มไอ้น้ำอมฤต ดื่มไอ้อื้อน้ำเมานี่ ปุดโต้เน็ดอี้นะเนาะ อย่างอี้ดีนะ หรือว่าสูบกัญชายาเสพติดนี่ เฮโรอีน กัญชานี่มันโก้หรูอี้นะเนาะ หรือว่าบางทีก็กึ๊ดว่า โอ้ เป๋นนักเลงอันธพาลนั้นดีเนี่ย หันผิดโดยเนี่ย หันต่าง ก๋านว่าบุคคลนะกึ๊ดอย่างนี้นะ เรียกว่ามิจฉาสตินะ คือความกึ๊ดตี้ผิดอะ มิจฉาสตินี่นะ เรียกว่าประมาท ประมาทชีวิตดังนี้นะ ศรัทธาญาติโยมตังหลาย สิ่งใดว่าผิดศีลผิดธรรม แล้วก็ผิดกฎหมาย ผู้ใดยังกึ๊ดว่า โอ้ อันนี้ดี จัดว่าเป๋นเจ ผู้อันว่าดีนะ จัดว่าเป๋นเจสิกธรรมเนี่ย คือเป๋นฝ่ายบาป เป๋นฝ่ายอกุศล เปิ้นว่านะ ยกตั๋วอย่างเช่น หันคนเข้าวัดเข้าวา ไปทำบุญสุนตาน อาบน้ำฟังธรรม ไปจ๋ำศีลภาวนา ก็มีความกึ๊ดว่าผู้นั้นเชยคำคือ ตันสมัยไดโนเสาร์เต่าล้านปี๋นะ กั๋นว่าหันเปิ้นเป๋นนักเลงอันธพาล ได้ตบได้ต่อยคนตังหลายอี้นะ ว่า โอ้ อันนี้ดีนะ หันเปิ้นลักเล็กขโมยน้อย หรือว่าหันเปิ้นกิ๋นเหล้าเมาเหล้าไปด่าป้อตี๋แม่ เนี่ย ก็กึ๊ดว่า โอ้ หมอนี่นี่เท่ มันโตเป๋นคนเก่งคนกล้าแต๊เน่อ อี้นะ อันนี้ก็เรียกว่า กึ๊ดผิด เป๋นดั่งคนตี้ต๋ายแล้ว เป๋นคนประมาทะประมาท คือคนต๋ายจากความเจริญเน่อ ศรัทธานะ อันความประมาทนั้นแบ่งออกเป๋นสามประก๋านเน่อลุงเน่อ เป๋นสามประก๋าน มีหยังพ่อง ก็คือประมาทในวัยนึ่งเน่อ ประมาทในชีวิตนึ่ง ประมาทในความบ่มีโรคภัยไข้เจ็บนึ่ง เนี่ย คนตี้ประมาทในวัยนั้นก็มักจะกึ๊ดว่า เออ บ่าเดี่ยวนี้เฮาก็ยังหนุ่มยังน้อยอยู่ ยังเป๋นหนุ่มเป๋นสาว ปุถุบ่ต๋ายง่ายๆ เตื้อแลเน่อ อี้นะ ปล่อยหื้อวัน ปล่อยวันหน้าก่อน ก็มีโอกาส ก็มีเวลาโอกาส ก่อยเข้าวัดเข้าวา อาบน้ำฟังธรรม ไปทำบุญฮักษาศีล ดังนี้ อันนี้ถือว่าส่วนตี้ประมาทในวัยเนาะ ส่วนประมาทในชีวิตนั้นก็คือมักจะกึ๊ดว่า เออ ตนเองนี่ก็ยังมีเวลา มีเวลาและโอกาสมากนักเนาะ ต๋อนนี้เฮาก็ยังก๋ำลังวังชาดีอยู่นะ ยังแข็งแรงหน้าแดงแสงเหออยู่นี่นะ ประกอบกับบ่าเดี่ยวนี้เฮาก็ยังขาดสนเรื่องกับเงินทองนี่นะ ป่อยหื้อเฮามีเงินมีทองมากนักก่อนนะ ก่อยเข้าไปทำบุญสุนตานวัด ตึมหนีไปไหนอะ นะ ก่อยไปอาบน้ำฟังธรรมดังนี้ อันนี้ก็ถือว่าประมาทนะ ประมาทในชีวิต ส่วนว่าคนตี้ประมาทในความตี้มีโรคภัยไข้เจ็บสักเตื้อนี่เหรอ นะ ก็มักจะกึ๊ดว่า เออ บ่าเดี่ยวนี้ต๋นโตแห่งเฮานี่ก็ยังอยู่สุขสบาย บ่มีโรคาพยาธิหยังอันใด บ่มีเคราะห์ บ่มีภัยหยังสักเตื้อ กิ๋นข้าวลำกิ๋นน้ำลง หน้าแดงแสงเหอ วันหน้าวันต๋ามีเวลาโอกาสเนาะ แถมมาก มากนักอยู่ แถมประก๋านนึ่งนะ แถมประก๋านนึ่ง เฮานี่ก็ยังบ่พร้อม โดยก๋านเงินก๋านทองก็ยังบ่เหลือใจ๊เหลือจ่ายเตื้ออี้นะ วันหน้าวันต๋า ถ้าหากว่ามีเงินมีทองแล้วก่อนนะ มีเงินมีทองพองแล้วก่อน ก็ก่อยจะไปเข้าวัดเข้าวา ทำบุญสุนตานฮักษาศีล เข้าวัดเข้าวาดังนี้ อันนี้ก็ประมาทแถมอย่างนึ่งนะ ศรัทธาญาติโยม เปิ้นเรียกว่าคนประมาทมัวเมาในชีวิต พระท่านเปิ้นบอกว่า อนิจจา วต สังขารา นี่นะเนาะ สังขารตังหลายบ่เตี้ยงมั่นเนี่ย บ่เตี้ยงมั่นแน่นอน คนเฮาเตียวดุ่มๆ นะ ศรัทธาญาติโยมตังหลาย อันว่ามัจจุราช อันว่าความต๋าย มันจ้องเฮาตลอดเวลานะ ไฟก่ำลังไหม้นะ เพราะอั้นน่ะ โลงไฟไหม้เฮือนน่ะ มันไหม้ผับ ผับ ผับนะ เถิงวันเฮาก็โดนไฟไหม้นะ แม่หลวงป้อหลวงเขาอยู่บ้านอยู่จ้องก็ไฟไหม้มาผับ ผับ ผับเนาะ ตุ๊ลุงนั่งอู้อยู่นี่ก็ไฟไหม้อยู่อะ ไฟหยังตุ๊ ไฟในต๋อนนี้ก็คือไฟเปติ ไฟจรา ไฟมรณะเนี่ยมันใก้เฮามา เผามาเรื่อยๆ นะ มันจะเถิงเฮาบ่ได้ หัวมันไหม้มาผับ ผับ ผับนี่ บางคนก็มีโรคภัยไข้เจ็บนี่นะเนาะ มาเบียดเบียนนะ ก็ต๋ายไปเสียก่อน เออ บ่ได้ประกอบก๋านทำคุณงามความดี เช่นว่า ต๋ายโดยภัยต่างๆ ก็เลยบ่ได้ทำคุณงามความดีสักกำ ศรัทธา บ่ได้สร้างบุญสร้างกุศลผลบุญเปื้อจะได้ติดเนื้อติดตั๋วไปสู่ปรโลกไปหน้า บ่ได้เกียมตั๋วก่อนต๋ายนะเนาะ บ่มีปาทะยัง มีข้าวห่อไปตวยกิ๋นในภพหน้าสักน้อยนะ เปิ้นว่า สัตว์เฮาเนี่ย เฮาก็คือโลกหมู่สัตว์นั่นน่ะ ย่อมเป๋นไปต๋ามกรรม ย่อมหลีกหนีความต๋ายไปตึงบ่ป๊นนะ เปิ้นว่าหื้อกำเก่า เปิ้นว่า อันความต๋ายชายนารีนั้นหนีไม่พ้น จะมีจนก็ต้องต๋ายกลายเป็นผี ถึงแสนรักก็ต้องร้างห่างทันที ไม่วันนี้ก็วันหน้าช้าหรือเร็ว มันจ๊าก็โวยอะ เฮาไปงานศพเปิ้น เฮาไปตั้งความว่าอี้อะ โอ้ วันนี้เถิงคิวเปิ้นแต๊ นี่นะ วันนั้นตุ๊ลุงก็ไปลำเปิง ไปจ่วยงานศพแม่ชีอะนะ วัฒนา กันทวงศ์ แม่ชีใหญ่ เปิ้นไปตาวในห้องน้ำนะ ศรัทธา ฟังเปิ้นเล่าหื้อฟังนี่ เปิ้นพังตั๋วเข้าไปเกินนะ ศรัทธา โอ้ ไปหันเปิ้นหมดลมหายใจ๋เหียแล้ว ศรัทธา นะ อยู่ดีมีสุขเน่อ เนี่ย เส้นเลือดก้ำสังก้า ความดัน ความสังนี่ก็ระมัดระวังไปพ่องนะ ศรัทธาเนาะ เตียวดุ่มๆ นะ เอี้ย ศรัทธา ก็เป๋นบุญอย่างนึ่งนะ สมมุติว่าเปิ้นเส้นเลือดฝอยเนี่ยจะต๋ายผาก ศรัทธา เปิ้นเรียกว่า เออ ถ้าเกิดว่าติดต่างติดเตียงแล้ว ใผจะมาผ่อมาก่อย เป๋นบุญอย่างนึ่งเน่อ ก๋านเสี้ยงบุญแล้วก็แล้วไปนะ ไปสู่สวรรค์แล้วอี้นะ ก็เป๋นดีไปนะ บ่เจ็บบ่ปวด แต่ว่าใผบ่หันจิตหันใจ๋อี้บ่ได้เนาะ โอ้ย อย่างตุ๊มันเนี่ย มันก็อยู่คนเดียวกั๋นหมดเนี่ย ตุ๊ลุงเขานี่ก็ผ่านเหมือนกั๋นเน่อ ใผจะมาผ่อมาก่อยเฮาอี้นะ ศรัทธาญาติโยมตังหลาย บุญใผบุญมันแต๊ อ้าว บ่ว่าคนยากจ๋นก็ดีนะ บ่ว่าจะเป๋นคนร่ำคนรวย มหาเศรษฐีผู้ดี เศรษฐีผู้ดีไพร่ บ่ว่าจะเป๋นเจ้าฟ้ามหากษัตริย์ คนกวาดถนน ก็ย่อมจะต้องต๋าย ต๋ายกั๋นทุกรูปทุกนามนะ ตุ๊เจ้าก็ต๋าย พระเณรก็ต๋าย มรณภาพ ตุ๊เจ้าไม่มีวันต๋ายนะ ตุ๊เจ้าไม่มีวันต๋าย เปิ้นเรียกว่ามรณภาพ นี่ บ่ใจ้ว่าเป๋นอมตะนะ มรณภาพนะ อันเจ็บป่วยก็บอกว่าอาพาธเนี่ย แต่ว่าจะต้องต๋ายเร็วหรือต๋ายจ๊าเต้าอั้น นี่ ศรัทธา แต่ต๋ายจ๊าต๋ายโวยนี่ ห่ำฮู้นี่ จะต๋ายเมื่อใดก็บ่ฮู้ เพราะวันเกิดเฮาฮู้ได้ แต่ว่าวันต๋ายใผไปฮู้ได้นะ บางคนนั้นอยู่กับลูกกับเมีย ลูกกับลูกฮักเมียแปงอยู่แต๊ๆ นะ กิ๋นข้าวแลงแล้วยังอู้กั๋นอยู่ โต้อู้กั๋น โหนโซกั๋น มงหยอกเย้ากั๋นหลิ้น ลุกมาเมื่อเจ๊า เฮ้อ สามีก๋ากระด้างไปเสียแล้ว เอี้ยนะ ลุ่มหายต๋ายจากกั๋นนะ เปิ้นถ้าจะหลับจา ถ้าหลับนี่เปิ้นว่าไหลนะ ไหลต๋าย ตางภาษาอีสานนะ ตางภาษาแปลว่า เปิ้นว่าหยังก่อนี่ ว่าหัวใจ๋ล้มเหลว เอี้ยนะ แต่บางคนนั้นก็หันหน้าหันต๋าเมื่อเจ๊ากลางวีกลางวันต๋ายไปก็มี ศรัทธา อันนี้แหละคือความไม่แน่นอน ความไม่เที่ยงแท้แน่นอนนะ ญาติโยมตังหลาย อันความต๋ายนี่เปิ้นว่ามันมีอยู่ทุกหนทุกแห่ง มีกู้ตี้กู้ตางนะ แล้วยังเฮายังมีเวลา แล้วยังบ่มีเวลาวันยาม แล้วก็เอาแน่เอานอนบ่ได้นะ ไม่มีนิมิต ไม่มีเครื่องหมายอันความต๋ายนี้ ยิ่งในสมัยนี้เปิ้นว่าต๋ายกั๋นง่ายๆ ว่ะนะ บางทีนี่อู้กั๋นอยู่แต๊ๆ ก็ ในรถในลาก็ต๋ายอี้ก็มี อยู่ในบ้านก็ดีก็ต๋ายก็มีนะ บางคนนั้นก็ไปสอดส่องขึ้นเหวหลิ่งจ้วยดอยผาจัน ตกลงมาต๋ายตกดอยก็มีนะ บางพ่องก็ขึ้นต้นไม้ต๋ายก็มี ถูกเปิ้นนำไปฆ่าก็มี บางพ่องก็ต๋ายโดยโรคภัยไข้เจ็บต่างๆ นะ บางพ่องก็กับรถกับลานี่แต๊ๆ อ๋อ มันเสนามันตึงหมดนะ พญามัจจุราชนี่เสนามันหลายเนาะ เสนามันหยังก็คือรถนี่ก็คือเสนาพญามัจจุราชนะ บางคนก็เอาไปสะแหลบก้าอย่านะ รถไฟฟ้านี่ก็มันเนี่ยเหมือนกั๋นนั่นน่ะ เป๋นเสนาพญามัจจุราช ลองเอาไปโดนดูดลอ โดนดูดไฟนะ มันได้ดูดไฟแล้วไฟดูดเฮาอะ ก็ย่อมจะต้องต๋ายเหมือนกั๋น นี่ ศรัทธา เสนาพญามัจจุราชมันหลายนะ นะ บางพ่องก็ไปประสบอุบัติเหตุหลายอย่างหลายอัน ต๋ายไปโดยเพศภัยไข้เจ็บนะ อันความต๋ายมันมีเหมือนกั๋นกู้หนกู้แห่งเน่อ ศรัทธาญาติโยม ถ้าว่าอารัมภบทไปแล้วนี่ มีนักเล่าหื้อบ่เสี้ยงได้ แต่คนตี้ต๋ายไปแล้วไปประสบอุบัติเหตุส่วนมากก็เกิดจากหยัง ความประมาทะ ความประมาทนั่นเอง ขาดสติสัมปชัญญะ ความระลึกนึกคิดเป๋นส่วนใหญ่ ลืมกึ๊ดใจ๋ไปนะ นี่แหละ ศรัทธาญาติโยมตังหลาย คนเฮามนุษย์เกิดๆ ต๋ายๆ จีวิตวางวายเหมือนกั๋นตั๋วหน้า อยากดีมีจ๋น คนในโลกหล้า ป้อยหลับต๋าไปผิวๆ เต็มตี้เขาก็เอาไม้งิ้วมาแป๋งตูบน้อยตานเติงนะ เปิ้นแป๋งงานเฮือนน้อยตานหื้อหายนะ คนเฮานี่นอกจากความประมาทตี้กล่าวแล้วนะ ก็ยังเพิ่มความประมาทไปแถมนะ เพิ่มไป มีเพิ่มอย่างใด นั่นก็คือ หลิ้นเอาน้ำอมฤตมานะ ไห้ไอ้อือไปตวยนะ พูดว่ามันคือคักอะ มันตึงกั๋วต๋ายอันนี้ ปุโต ก็มันแป๋งหน้าต๋าปัง ปุโต อินคอมันไหลหลุดๆ ระวังเน่อ เวลาว่ามันตึงปุโต มาเป๋นซาวมันกั๋วแหละ มันใจ๋เถิงอย่าง มันกิ๋นแล้วมันใจ๋เถิงน่ะ นะ บางคนก็เลิดนกเข้าสิงอย่างตุ๊ลุงว่านะ ฉันเดียวก็เป๋นเลิดนกกาแก่กาค้างคืนหงนะ หลับนอนล่ะ นกกาแก่มันได้แต่ดู ของกู ของกู นกกาเกมันขัง แล้วเป๋นนกจอกหาเหมาะเอี้ย หรือนกจอกเขาสิงว่า อู้คืนหง ดื่มหลับนอนอะ พวกเปิ้นถามว่า มึงอู้หยังฮู้เรื่อง บ่ฮู้เรื่องสักอย่าง เนี่ย มันเป๋นอย่างนั้นดู นั่นเป๋นนิสัยนะ หรือบางทีก็กิ๋นไอ้อื้อแล้วไปเสพกัญชายาเสพติดแถมซ้ำเพิ่มพลัง ทำหื้อเสียสติเนาะ ความระงับยับยั้ง บ่พิจารณาก็เลยเป๋นบ่อเกิดแห่งความภัยพิบัติต่างๆ นำมาซึ่งความหายนะ คือทางฉิบหายเนาะ โยมเนาะ กันว่าบ่ต๋ายก็ก้างเลิงบ่า เปิ้นว่านะ เป๋นดังข่าว หื้อเฮาได้หันได้ฮู้กั๋นอยู่เสมอนะ กับรถกับลานี่แหละ ญาติโยมตังหลายเอ๋ย ความประมาทนี่ พระต้านบอกว่า เป๋นตางแห่งความต๋ายนะ ผู้บ่ประมาทก็ได้จื้อว่าเป๋นผู้ตี้ยังมีสติอยู่ ยังไม่ต๋าย ยังไม่ต๋าย คนตี้มัวเมาประมาทในชีวิต เถิงโตบ่ต๋าย ต้านก็เปรียบว่า ดังคนตี้ต๋ายแล้วทั้งเป๋น นี่ ประมาทนะ ศรัทธา คือคนตี้บ่ได้สร้างคุณงามความดีอะหยังสักอย่าง แล้วก็ประโยชน์หยังกับตังบ้านตังจองส่วนรวมหยังสักอย่าง ไวยาวัจจะไมยบ่จ้วยขวนขวาย เปิ้นแป๋งหยัง เปิ้นบ่ทำหยังก็บ่ได้ไปจ้วยเปิ้นนี่นะ เรียกว่าทำความประมาท หรือว่าหื้อแก่ส่วนรวมสังคม แล้วก็ตนเอง ซ้ำฮ้ายไปกว่านั้น บางคนน่ะ เปิ้นว่ายังประมาทนะ ยังประพฤติปฏิบัตินอกรีตนอกรอย อี้นะเนาะ ทุจริตหยังต่างๆ ทุจริตหยัง ก่อความเดือดร้อนแก่วงสังคมส่วนรวม ก่อเกิดความ ก่อเวรก่อกรรม แต่บาปอันหยาบจ๊า ในธรรมเปิ้นว่านะ บางคนก็บ่ฮู้จักคุณป้อคุณแม่ นะ ด่าป้อตี๋แม่ อันนี้นี่บ่ได้เนาะ ศรัทธาเนาะ เลี้ยงใหญ่มาแล้ว เต้าหงส์เต้ากา มาตอดตุมลา ขว้างไว้เสียจ้อย บทนี้ตุ๊ลุงนี่ว่าตี้เดียวนะ บ่กึ๊ดฮอดตั๋วเมื่อยามหนุ่มน้อย แม่ผ่อคอยดูเจ้ายากตุ๊กข์ เมื่อกลางคืนเย็น อี่แม่ก็กึ๊ดนั่งลุกอุ้มหอบเจ้าหน่งไว กันว่าเจ้าลูกน้อยสะดุ้งตกใจ๋ แม่จักฮ่ำไห้ขวัญมาเน่อเจ้า แม่จักจามไอก็กั๋วนายลูกเต้าสะดุ้งตื่น เมื่อเวลาตื่นพักผ้าขี้เยี่ยวนาย อี่แม่ก็เอาไปซักตึงตากแห้งตึงวัน เลี้ยงใหญ่มาแล้วมะม้อยจอมขวัญ มีใจ๋มอยดำปากห้าวโศก้า ยามเมื่อปามาน อี่แม่ก็ก้องหันหน้าหวังปึ้งบุญคุณยิ่งนัก เลี้ยงใหญ่มาแล้วก๋ายเป๋นเพศยักษ์ บ่กึ๊ดฮอดอั้นบุญคุณแม่ได้หอบเลี้ยง ก๊ำจูอุดหนุนแม่หวังเป๋นกุลเมื่อยามแก่เฒ่า แน่ อันนี้บทนี้นี่มันกิ๋นใจ๋นะลุงนะ เนาะ ตุ๊ลุงว่าไปแต๊ๆ กัดอกอะ วางจิตวางใจ๋ว่า แม่ อาจจะได้ว่า เวลาเฒ่าสะแลแก่สะลา เขาจะมาผ่อมากอยก้า อี้นะ ลิ้นเซาะเหงือกทำแล้ว ป่อยหื้อป้อหื้อแม่ปากมองต๊องแห้ง นี่ เปิ้นว่าค้อนมีเฮ็ดนะลุงเน่อ สตางค์เงินเดือนก็เก็บไว้พ่อง เก็บไว้ เก็บไว้ เอาสะสมไว้พ่องนะ ค้อนมีเฮ็ด ป้อแม่เลี้ยงบ่าใหญ่ก็ก้องใหญ่ก็ควรตี้ว่าจะได้มาผ่อมากอยป้อแม่พ่องเน่อ ศรัทธาจะไปละป้อแม่ บางทีป้อแม่ก็ส่งลูกส่งเต้าศึกษาฮ่ำเฮนเปื้อจะได้หื้อลูกเนี่ยเป๋นคนดี อุตส่าห์หาเบี้ยหาเงินทอง จะกิ๋นก็บ่น่ากิ๋นนะ เปิ้นว่านะ จะใจ๊ก็บ่น่าใจ๊ ส่งหื้อบ่าอ้ายบ่าหล้านั่นน่ะ เฮนศึกษา แหมหน่อยจะฮับปริญญาน่ะ ไปโอดกับปี้น้องจาวบ้าน โธ่ มันค่ำนะ ลูกข้าเนี่ยมันเฮนเก่งอะนะ ได้ศูนย์ถึงสามตั๋ว เลยเฮนเก่งนะไอ้นะ หาฮู้ไหมว่าลูกซ้ำมันเลยเทมาซ้ำ ฮ่ำเฮน ก๋านเฮนบ่เอาไหนเลยวะ เนี่ย บางคนก็หนีโฮงเฮียนไปแอ่ว เอาเงินป้อเงินแม่ตี้เซาะหามาได้เนี่ย เอาไปใจ๊ไปจ่ายในสิ่งตี้บ่ดี ป้อแม่ก็ โอ้ ไว้วางใจ๋ ว่าลูกไปเฮียนขึ้นสูงต่างๆ เนี่ยนะ ครูมาสอดถามว่า เด็กชายชัยวัฒน์ ทำไมไม่มาโรงเรียนอ่ะ ฮะ ผมไปจ้วยอี่ป้อเขาขึ้นลำไยอะ เนี่ย บ่มีใผอะ จ้างคนก็บ่มีอะ ตึงวันนี้ไปขึ้นลำไยตึงวันแล้วเนี่ย ไปจุเปิ้นเอี้ยโลนะ อ้าว ก็เรียนก็ส่วนเรียนน่ะ ทำ เธอละเรียนไม่ทันเขานะ อู้ไทยอยู่เนี่ยครู เดี๋ยวเธอเรียนอย่าไม่ทันเขานะ เดี๋ยวเขาสอบน่ะ ไม่รู้นะ อันพี่ย้ายอะ ผมก็ลอกแบบเอาแล้วเขา นี่ทุจริตแล้วเลยเนาะ แบบนี้ก็เป๋นความประมาทเหมือนกั๋น ประมาทในชีวิตนะ ก๋านฮ่ำก๋านเฮียน แต่บางคนนี่ก็ โอ้ มีหั้นคนนะซะนะ ผญาปึกขนาดแล้ว บอลนี่นะ โตมบอลนั่นนะ เบ็คแคมเขาก็หมดเนี่ย มันฮู้จักหมดอะ นักฟุตบอลนะ โอ้ นักเลง เปิ้นเรียกว่านักเลงฟุตบอลด้วยกั๋นนะ อันเนี้ย ศรัทธาญาติโยมนะ เกิดมาหนึ่งจาติเฮาอย่าไปประมาทเนอะ พิจารณาอยู่เสมอว่าสิ่งใดดี สิ่งใดบ่ดีก็ควรละเว้นไว้นะ ศรัทธาญาติโยมตังหลาย ธรรมพวกนี้มันเตียนจบเนอะ เหลือมันจะหลายโด แต่ว่าเวลาตุ๊ลุงมันจะบ่มีแล้ว จะได้เอวังเนี่ยเนาะ ศรัทธาเนาะ เอาไว้เตื้อหน้าก็มาเล่าสู่ตุ๊กั๋นฟังก็ดู อย่างแถมหลาย อย่างตี้กำดีๆ ตังนั้นนะ กั๋นจะว่าไปในปุตโตหิมจบรายก๋านปู้นน่ะเนอะ ในตี้สุดแห่งก๋านแสดงพระธรรมเตสนานี้ อาตมาภาพก็ขออ้างอิงคุณงาม คุณพระศรีรัตนตรัย อันมีคุณพระพุทธเจ้า พระธรรมเจ้า พระสังฆเจ้าตังหลายเนี่ย จงดลบันดาลหื้อศรัทธาญาติโยมตังหลาย ประสบแต่ความสุขความเจริญเนอะ คือมีอายุมั่นยืนยาว 120 ขวบเข้าวัสสา มีวรรณะนั้นเล่าก็มีผิวพรรณวรรณะผ่องใสผ่องแผ้ว ดังพระจันทร์ปู้นแล้วจากเมฆฟ้า สุขะนั้นก็หื้อ ขอหื้อมีความสุข แก่กล้าทั้งใจ๋และก็ก๋าย พละลอ พละก็ขอมีพละก๋ำลังมากมาย มากมายหลาย ทั้งภายในและภายนอกเน่อ ก๋ำลังนะ หื้ออยู่ดีมีสุข มีโจคมีชัยไป หื้อมีโจค อยู่มีชัยไป มีโจค ผ่าแป๊ข้าศึกศัตรูหมู่มารตังหลายนะ หื้อได้เจริญไปโดยจตุรพิธพรชัย อันมีอายุ วรรณะ สุขะ พละนั้นจุ่งจักมี ดังแสดงจี้แจงพระธรรมเทศนามาก็ปอสมควรแก่กาลเวลา ก็ขอสมมุติยุติลงปลงไว้เปียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 เอาแล้ว ศรัทธาญาติโยมตังหลาย จบลงไปเนาะ ตี้จริงมันก็มีแถมจัดหลายอยู่ เอาหมกปอสมควรเนาะ พระธรรมเตสนานะ ธรรมเที่ยงแท้ก็เกี่ยวกับความบ่ประมาทเนาะ บ่ได้ประมาทขาดสตินะ เกี่ยวกับต่างๆ มรดกธรรม ธรรมบรรยาย จบลงไป เอาปอนธรรมหื้อก่อนเนาะลุงเนาะ เอาปอนธรรมกั๋นนี้ก่อน สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว วันนี้ก็เป๋นวันห่อวันเนบ วันพูกก็เป๋นวันศีลเน่อลุงเน่อ ไปวัดไปวากั๋น ศีลเดือนแฮม 8 ค่ำ เดือนยี่แฮม 8 ค่ำนะ แฮมกำก็เดือนดับเอ้อกะ ศรัทธาญาติโยมตังหลาย เป๋นวันพระวันศีล มีแถมบทนึ่งเน่อ อันนี้นะ ของนิกรชัยน้อย เปิ้นส่งมาว่า มีแค่นี้ชีวิตก็ดีมากแล้ว มีกี่อย่างนี่ นึ่ง มันจะมีข้อนึ่งนะ เปิ้นว่า มีเงินใจ๊ทุกวันทุกวัน ก็คือเฮาบ่ขัดสนเรื่องปัจจัยเงินทองนะ เงินทองนี่ก็สำคัญ แต่ว่ามันสำคัญต๋อนตี้เบิกจ่ายกั๋นนี่เนาะ ศรัทธาเนาะ แลงนี้เอาหยังมากิ๋น ค่ำนี้เอาหยังมากิ๋น พูกเจ๊าเอาหยังมากิ๋น มันด้วยเงินตังนั้น ก็ได้รถแป๊บๆ มาละ เอ๊ะ ผูกเอาว่ะ เอาพริกดิบมาจี่ตำน้ำพริก มันด้วยเงินนะ ตึงวันนี่แปลว่า มีเงินใจ๊ทุกวันทุกวัน แน่ แล้วก็ต่อไป ข้อต่อไป มีร่างก๋ายตี้แข็งแรง อันนี้นี่แต๊เน่อ ศรัทธาเน่อ ร่างก๋ายเฮาสมบูรณ์แข็งแรง มีโรคภัยไข้เจ็บ มีพยาธิอัมพาตมาเบียดเบียน อันนี้เป๋นบุญแต๊ๆ ร่างก๋ายนี่สำคัญนะ แต่ว่าเฮามีร่างก๋ายสมบูรณ์นี่ เฮาก็เหมือนกับเปิ้นถูกหวยรางวัลตี้หนึ่งปู้นน่ะ มีเงินมีคำ มีก็ต๋าม ขอหื้อร่างก๋ายเฮาสมบูรณ์แข็งแรง เปิ้นกิ๋นได้กิ๋น เปิ้นไปได้ไป นี่นะ สุขภาพแข็งแรงเน่อ หน้าแดงแสงเหือเน่อหลวงเน่อ แล้วต่อไป มีเวลาได้ทำในสิ่งตี้ชอบ นี่ สิ่งตี้ชอบเฮามีหยังพ่องเอ้ยนะ เฮาก็ทำไป แล้วก็งาน มีงานทำเป๋นหลักแหล่ง เนี่ย บ่ได้งานเลื่อนลอยนะ ถ้าเปิ้นกำมาจ้าง เอ็มเจ้าก็คือว่าได้ไปงานตึงวันอะนะ ก็คือมีงานเป๋นหลักเป๋นแหล่ง แล้วข้อต่อไปเปิ้นก็ว่า ได้อยู่กับครอบครัว คนตี้เฮาฮัก นี่ อันนี้ก็คือก็เป๋นความครอบครัวสุขอกสุขใจ๋ เป๋นนั่น ครอบครัวอบอุ่นเนาะ แล้วก็มีบ้านหลับนอน บ้านนี่สำคัญนะ มีบ้านตี้หลับตี้นอน เป๋นบ้านเฮาจองเฮา บ่ใจ้บ้านน้อย เปิ้นบ้านน้อยประมาทเปิ้นนะ ยามเจ๊านี่มันทานเออ ต้านเศรษฐี ต้านมหาเศรษฐีนี่ไปผ่อบ้านเปิ้น แล้วผ่อบ้านตั๋วเก่างามขนาดไหนนะ สุดท้ายยืนโดยตัวเองไม่พึ่งใคร นี่ ศรัทธาญาติโยม อันนี้ก็เป๋นคติธรรมเล็กๆ น้อยๆ เน่อ เอามาเล่าสู่จู้กั๋นฟังนะ แต่อันนี้นี่จะยาวนี่ ผมตันเวลากั๋นเนาะ ตุ๊ลุงก็มีข่าวสารงานบุญสักเล็กสักน้อย ศรัทธาญาติโยมตังหลาย ก็จะไปลืมนะ ศรัทธาก็ประกาศข่าวส่วนรวมกำนึ่ง งานปริวาสกรรม งานสวดมนต์อิติปิโส 108 จบนะ ของวัดปากตางเจริญ ตี้จะมีมาพูกฮื้อนะ ศีลหน้าเนี่ย ติ๊ดหน้านี่ ไปเมินจันนี่ก่อนะ วันตี้ 11 นี่เน่อ ศรัทธา ตี้วัดปากตางเจริญ โดยเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม ผู้อำนวยการคลื่นสีขาว พร้อมกับปี้น้องศรัทธาบ้านปากตางเจริญนี่ เปิ้นก็จะยินดีต้อนฮับแขกแก้วตี้มาเยือนเนาะ เปิ้นจะมีงานตานห้องน้ำตวย 10 ห้องด้วยกั๋นเน่อ ช่วงเจ๊าก็จะมีสืบโหราจาต๋าหลวงแบบล้านนา พระสงฆ์เจ้าจ๋ำนวนเป๋นหลายสิบรูปเน่อ ตี้เปิ้นจะเมตตามาเจริญพระพุทธมนต์ต๋อนเจ๊านะ ต๋อนเจ๊ามีสืบจาต๋า มีตานห้องน้ำเนี่ยกะ ก็เจิญปี้น้องศรัทธา ใผจะฮับสังฆ์ก็ดี แจ้งความจำนงหมายไปได้นะ ใผจะมาเปิดโฮงตาน ใผจะตานห้องน้ำก็มาตานตี้หน้างานเลยเน่อนะ 10 20 100 200 ก็แล้วแต่ วันตี้ 11 น่ะนะ ใผมาแตนก็ว่า เออ มาวันตี้ 11 มีก๋านมีงาน มาวันตี้ 10 นั่นก็ได้เนาะ งานนี้ก็ครูบาอาจ๋ารย์ก็จะไปกั๋นหลายนะ แล้วก็ต๋อนบ่ายมาต๋อนแลงเนี่ยนะ เปิ้นก็จะมีพระสงฆ์จ๋ำนวนเป๋น 200-300 เปิ้นก็จะมาสวดมนต์แหวดหาดกะ สวดธรรมจักกัปปวัตตนสูตร สวดอิติปิโส 108 จบเนาะ ฟังเตสน์ฟังธรรมกั๋นช่วงต๋อนเมื่อค่ำยามคืน แล้วก็จะได้ป่อยวาวไฟ ป่อยเคราะห์ป่อยนามตวยเนาะ ป่อยวาวไฟ โคมไฟ 109 108 แก่นนี่ไงเนาะ ป่อยเคราะห์ป่อยนามกั๋นนะ ตี้วัดปากตางเจริญเน่อ มากิ๋นมาตานกั๋น แล้วต่อจากนั้นก็วันตี้ 12 ก็เปิ้นก็จะเริ่มเจ๊าแลก็นะ ตี้วัดม่อนฤๅษีนี่ก็เปิ้นมีงานปริวาสกรรม พระสงฆ์เจ้าจ๋ำนวน โอ้ เป๋น 400-500 เปิ้นเน่อ มาทุกสารทิศ แต่เปิ้นจะมาประพฤติวัตรปฏิบัติธรรม มาเข้ากรรมหลวงกั๋น ตั้งแต่ 12 เถิง 22 เน่อ ตี้วัดม่อนฤๅษี โดยเมตตาธรรมอาจ๋ารย์ต้านพระครูสุเมธธรรมเสวี พร้อมกับ คณะศรัทธาเนาะ ก็ไปโฮมสร้างข้าวจังหัน สร้างข้าวกำกั๋นเน่อ ศรัทธา อาจ๋ารย์มหาสมศักดิ์เปิ้นก็เดินธรรมยาตรา ก็จะเอามาจ้วยงานเนี่ยนะ งานวันตี้ 11 วันตี้ 12 เนี่ยเนาะ ใผปะใผหันเปิ้นก็เจิญเน่อ อาจจะใส่บาตรกำสังฆะก็เจิญได้นะ มาตังเนี่ย เข้าเขตละปูนมาละกา ตุงหัวจ๊างมาละกาเนาะ ใผติดต๋ามเฟซเปิ้นก็คงจะหันอยู่นะ อาจ๋ารย์มหาสมชาติเปิ้นก็นอนต๋ามลายตาง เปิ้นก็นอนวัดหางพ่อง นอนป่าจ๊าพ่องเนี่ยกะ อันนี้ก็เป๋นข่าวสารงานบุญ และวันพูกวันฮือในวันตี้ 6 นี่ ว่า วันพูกนี่ก่อนเนาะ วันพูกนี่ก็จะมีงานเน่อ ศรัทธาเน่อ งานเข้ากรรมปฏิบัติธรรมรุกขมูลกรรม ตี้ไหน ตี้ข่วงแก้วอารามตังสาม ตี้วัดหนองเกิดเน่อ ต๋ำบลตาดตุ่ม อำเภอป่าซาง จังหวัดละปูน เปิ้นจะมีงานเข้ากรรมปฏิบัติธรรมกั๋น ปี๋แล้วนี่ตกวัดหนองโบกอขา ปี๋นี้ก็จะตกอยู่ตี้วัดหนองเกิด ในเมตตาบารมีธรรม อาจ๋ารย์พระครูสุคนทศีลวิมล เจ้าคณะต๋ำบลเนาะ เจ้าคณะผู้ปกครองนะ แล้วก็ต้านพระครูประสิทธิ์วีรศาสตร์ อาจ๋ารย์บุญกำเนาะ ครูบาบุญกำ พร้อมด้วยคณะศรัทธาคณะสงฆ์ พระครูสังฆรักษ์ ติณภพ เขมาภิรัตโต เนาะ อันนี้เปิ้นเป๋นประธาน อปต. จัดเข้ากรรมกั๋นวันตี้ 5 เถิง 10 เน่อ ตุ๊ลุงก็ไปติดกรรมตี้หั้นน่ะ เปิ้นนิมนต์ข้ามปี๋นะ วันพูกนี่ตุ๊ลุงก็จะได้ไปเข้ากรรมโตเปิ้นเนาะ ตี้วัดหนองเกิด แล้วก็จะได้ลารายก๋านกั๋นเน่อ ผัดศุกร์เสาร์นี่ก็คืนรายก๋านกั๋นนะ ศรัทธา คืนรายก๋านนี่อาจ๋ารย์พระครูก่อน ในวันตี้ 5 เถิง 10 เน่อ ใผอยู่ละแวกใก้เคียงวัดหนองเกิดก็ไปสร้างเข้ากรรมกั๋นเน่อ เข้ากรรมกั๋นตี้วัดหนองเกิดนะ แล้วก็อันนี้วัดตาจ๋ำปี๋เน่อ ตาจ๋ำปี๋ ตำบลทุ่งสะโตก อำเภอสันป่าตอง ก็เจิญโฮมทำพิธีในก๋านบรรจุหัวใจ๋ แล้วก็อัญเจิญองค์หลวงปู่ รูปเหมือนของหลวงปู่ครูบาเจ้าดวงดี สุภัทโท ขึ้นประดิษฐานแตน บุญแตนรับรองเน่อ นะ ในวัน หน้าตักของเปิ้นนี่กว้างนี่ 5 เมตรเนาะ สูงนี่ก็ 7 เมตร ศรัทธา ใหญ่นะแกเน่อ ในวัดตาจ๋ำปี๋เน่อ ในวันตี้ 6 ธันวาคมนะ คือวันฮือแล้วเน่อ ศรัทธาเน่อ งานนี้ก็ในเมตตาธรรมอาจ๋ารย์พระครูวรธรรมธีรพงศ์ อาจ๋ารย์แก่นเนาะ เจ้าอาวาส ศิษย์กตัญญู ใผจะร่วมเป๋นเจ้าภาพสังฆทานปัจจัยไทยทานนะ ก็ชุดละ 2,000 บาท จ๋ำนวน 29 ชุดด้วยกั๋นเน่อ ภัตตาหารเพลนี่ก็ชุดละ 1,500 บาท ถ้าว่าจะฮับเป๋นโฮงทาน โฮงละ 3,000 บาทเน่อ โฮงละ 3,000 บาทนะ ติดต่อได้ในตี้วัดท่าจ๋ำปี๋ ตำบลทุ่งสะโตก อำเภอสันป่าตอง ในเมตตาธรรมอาจ๋ารย์ต้านพระครูวรธรรมธีรพงศ์นี่กั๋นเนาะ อันนี้ก็ประกาศข่าวสารงานบุญไปในตั๋วก่อนเนาะ เพราะว่ามันได้มาหลายวันอยู่เนี่ย วันพฤหัสศุกร์เสาร์หน้านี่มันได้มาเต๊อะนะ แล้วก็ทำงานนึ่ง เหมือนว่าวันตี้ 21 เน่อ ศรัทธาเน่อ 21 ธันวานะ ตางคณะสงฆ์อำเภอสันป่าตองนี่ เปิ้นจะมีก๋านตอดผ้าป่าโฮงยาเน่อ เปื้อสมทบทุนในก๋านจ้วยเหลือพระสงฆ์ครูบาอาจ๋ารย์น่ะ เปิ้นอาพาธก็จะต้องไปจ้วยเปิ้นเอี้ยนะ ศรัทธาญาติโยมเนาะ วันตี้ 21 เน่อ อันนี้เป๋นกองทุนฮักษาครูบาอาจ๋ารย์ตี้เปิ้นอาพาธเจ็บป่วยเมื่อยไข้นะ สงเคราะห์นะ ในวันตี้ 21 ธันวา ก็ต้านอาจ๋ารย์พระครูอภิวัฒนวิกรม เปิ้นจะไปแสดงธรรมตวยเนาะ เวลา 9 โมงเนาะ นี่ก็แจ้งประกาศหื้อศรัทธาญาติโยมกั๋น เอาข่าวๆ ตะอี้ก่อนเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปนี่ก็ตะเจ๊าก็เปิดไลน์ตักตังไลน์ไปแล้ว ก็ศรัทธาก็มีแม่อ้อยวังหม้อลำปาง หลวงพ่อกฤษพุทธอุทยานปางโม่เนาะ เปิ้นโทรเข้ามา แม่สมบูรณ์บ้านไร่ศิลาทองลำปาง แม่อุ้ยอินแม่สาบสะเมิงเนาะ แม่ศรีธรหนองบัวชัยปราการ แม่บุญปั๋นสบเตี๊ยะ แม่น้อยท่าโทกลำปาง แม่บัวคำ แม่บัวคำนี่อยู่แม่งอน ขี้เหล็กฝางปู๊นเน่อ แล้วแถมบัวคำนึ่งอยู่จีนาน่ะ แม่บัวคำจีนาอยู่ตาจ้าง เวงหนองหล่องเนาะ แม่ทองสายจากอำเภอเกาะคาลำปาง โอ้ เกาะคาเปิ้นก็ฟังกั๋น แม่จั๋นเรือนใสเวงต้ากานเน่อ แม่ตุ๊ แม่ตุ๊บ้านล่องเน่อ เวงป่าเป้า แต่เปิ้นอยู่ตวยลูก เปิ้นอยู่ละปูนนะอยู่ แม่แก้วจอมตองโข่งเปาหมู่ 11 เจ้าได้ 13 สายซะนะ เปิ้นโทรมาเป๋นก๋ำลังจิตก๋ำลังใจ๋กั๋นเนาะ ช่วงสุดท้าย ช่วงชั่วโมงตี้สองนี่สายจะห่างหน่อยนะ ศรัทธา ใผตี้โทรบ่ติดก็โทรเข้ามา ต๋อนนี้ตุ๊ลุงก็จะได้เปลี่ยนบรรยากาศแล้วเนาะ จะได้เปิดสายรอบสองหื้อศรัทธาได้โทรเอิ้นเข้ามาเนาะ โทรเข้ามาตี้เบอร์ 089 955 6506 วันพูกนี้ก็ฟังสามเณรเอาหลักปัญโญนันท์เน่อ วัดสันเหมิงนะ วันพูกนี้เปิ้นก็จะมาเข้ารายก๋านเนาะ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง ถ้ำตับเต่าเจ้า โอ้ แม่บัวผันนะ เจ้า โอ้ วันนี้มาเมืองแลงแน่ โทรแม่เจ้า มันตันเปิ้นลู่ โทรแม่แลงเอาค่ะ เออ ไชยปราการเนาะ เจ้า ชัดเจนดีเนาะ ชัดเจนดี เดี๋ยว 6 โมงนี่ก็ไปตอดผ้าป่าฮ่วมเปิ้นแล้วน่ะ อ๋อ ดีก่ะ ดีก่ะ อนุโมทนาบุญตวยเน่อ หลวงตาจื้นเปิ้นมาตอดผ้าป่าวัดถ้ำตับเต่า โอ้ ดีก่ะ หลวงตาจื้นนี่เปิ้นเตียวเหมือนกั๋นเนาะ โต้ นี่นักเดินแข้งทอง เปิ้นมาเครื่องวันเนี้ย อ๋อ ดีก่ะ ดีก่ะ หนึ่งวัดสองโรงบาล โรงบาลไชยปราการกับฝาง โอ้ ดีละ ดีละ อนุโมทนาบุญตวยเน่อ แม่บัวผันเน่อ เจ้า ไปเข้ากับเกียมผ้าไปนักๆ เน่อ จะหนาวนะ เกียมผ้าปกไว้ละนึ่ง จะไปลืมหมวกเน่อ เออ แม่นละ ยินดีเน่อ สาธุ เจ้า ขอบไหว้สาเจ้า สาธุ เกียมผ้าปกไว้แล้ว พูกก่อนเนาะ พูกก่อนเดินทางเนาะ ไปเข้ากรรม ก็บ่ใจ้ปอไก๋ก็ละ เจริญปอน เจ้า สาเจ้าตุ๊ลุง ฟังอยู่เจ้า เออ แม่สมภารอะ เจ้า อ๋อ ฟังธรรมะก็บรรยายก็ม่วนดีเจ้า มีสติสอนใจ๋ดีเจ้า เออ เดี๋ยว แม่ย้อยสันทรายเนาะ ชัดเจนดีเนาะ โอ้ ยินดีหลายๆ นะแม่เนาะ สาธุ ก๋ำลังใจ๋หื้อตุ๊ลุงนะเจ้า ขอบคุณหลายๆ ขอบคุณเจ้า 089 955 6506 เจริญปอน นมัสก๋านเจ้าตุ๊ลุง ยายพร ร้องวัวแดงเนาะ เจ้า ร้องวัวแดง ชัดเจนดีเนาะ ชัดเจนดี ฟังไป ฟังไป สาธุ สาธุ ยายพร โอ้ สามเณรเอาหลัก ไหว้สานิมนต์เลยครับ ครับผม ความประมาท ตราบใดที่ยังประมาทอยู่ เมื่อนั้นมันก็จะปะกับสิ่งที่บ่ดีบ่งามเนาะ ความหายนะก็จะเกิดขึ้นต่อเมื่อเฮาประมาท ถ้าเฮาบ่ประมาทอีกอย่างก็ เฮาก็มีสติตลอดเวลา นั่นน่ะก็คือป๊นจากความต๋ายต่างๆ นะครับ วันพรุ่งนี้หลวงลุงจะไปเข้ากรรม ก็เดินทางสวัสดิภาพปลอดภัยนะครับ ครับ ครับผม สาธุ เอาวิทยุน้อยไปตวย ฟังพระอาจ๋ารย์เน้นหลักไปตวย ฟังกู้ตุ๊นกู้องค์อะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อ๋อ แม่กับแก้วไทลื้อนะเจ้า แม่กับแก้วเนาะ เจ้า บ้านคุ้ย วันตี้ 11 ไปก่อเจ้าตุ๊ลุง ไปอยู่ ไปอยู่ ไปเจอกั๋นปู๊นนะเจ้า เออ โยมแม่ก็จะไปอยู่ เออ เดี๋ยว เดี๋ยว ไปกับหมู่บ้านโตโคจา สาธุ เดี๋ยวเฮาเจอกั๋นนะเจ้า เจริญปอน สาธุ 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 สาธุเจ้า 089 955 6506 เจริญปอน เจริญปอน ติดแล้ว ไหว้สาครับท่าน อ๋อ ป้อลาม ป้อลามเซน ครับ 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 ป้อลามหนองโบเนาะ เดี๋ยวไปหนองโบ กิด มาเกิดจะได้ กิจนิมนต์ ไปนะกะ อ๋อ ลำเซ็นหนองโบ ได้มาเนาะ ครับ เออ โอเค โอเค ได้มาก็โอเคละ หนองบัวคงจะเป๋นผู้กาเจ้าภาพนะ นั่นน่ะ นะ คงจะเป๋นหนองบัว จะเป๋นหมู่ห้วยปะคา ห้วยแอว หมู่เก้ายา เปิ้นเป๋นเจ้าภาพกั๋นเนาะ เออ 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 ตู้อินเอาหนังสือมาหื้อ แล้วก็ไปส่งป้อหลวงนะ ดีกะ มีปัญหาเต้านั้นเน่อ เออ นะ เตรียมพร้อม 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 ยินดีอะเน่อ พระรามเซนเน่อ ครับ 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 ไหว้สาครับต้านครับ วันตี้ 9 ตุ๊ลุงก็ต้องปิ๊กมาวัดพระธาตุดอยน้อยแถมก้ำ เพราะว่าหลวงพ่อเปิ้นจะได้เททองหล่อองค์พระแม่เจ้าจามเทวีนะ วันตี้ 9 แล้วก็ปิ๊กไปเมื่อแลงนี้ฮะกะเนาะ เอา 0899556506 ปี้น้องศรัทธาอยู่ตางใดก็โทรกั๋นเข้ามาเน่อ เหลือเวลาแถม 6 นาที วันนี้เป๋นวันจันทร์นี่ก็เดี๋ยวจะเป๋นใผจะผู้กองกะ ตังเพีย วัด ตังเพียนะ ตังโหงเป๊าจอมตอง เพียตังอันห้วยตองสักเนี่ย คงจะเป๋นผู้กองชัยพร ก็เดี๋ยวก็จะส่งงานหื้ออันน้องเจเจเนาะ ได้ฮับงานกั๋นต่อไปนะ แล้วก็เมื่อ 6 โมงแถมบึดนี่ ต้านพระครูปลัดกั๋นเนาะ พระครูปลัดณัฐพงษ์ วัดดอนจันทน์ ก็จะมาเข้ารายก๋านเนาะ แล้ววันจันทร์เมื่อคืนนี่ก็จะเป๋นครูบาดอยเนาะ ตุ๊ลุงดอย พระครูปฏิภาณธรรมทิน เดี๋ยวเปิ้นฟังรายก๋านตุ๊ลุงอยู่นะ ฟังอยู่เน่อ เอ้ยโล ครูบาดอยเนาะ เจริญปอน พระเจ้าเจ้าตุ๊ลุง แม่พิมพ์เน่อ โอ้ แม่พิมพ์เนาะ ป่าแดด เจ้า มาแล้ว ตุ๊ลุงแม่จะเจ้าละเจ้า โอ้ ดีอะเนาะ ยินดีหลายๆ นะแม่พิมพ์เน่อ เจ้า ไหว้สาเจ้า สาธุ ปอบุญตันก็เหมือนกั๋นนะ ปอบุญตันป่าไร่ เปิ้นก็จะเข้ากรรมนะตุ๊ เออ เริ่มวันตี้ 30 นะ 30 ธันวา ป๋ายเดือนเนี่ย 5 วันน่ะ อีโล นับจากหั้นไปแล้วออกวันใด โอ้โห เปิ้นเอาปาดกั๋นเน่อ 30 ธันวา ก็ 3 มกรา มันก็แหะเนาะ เอาปาดกั๋นเน่อ ตี้สุสานบ้านสามยอดนี่นะ ปอบุญตันป่าไร่ ก็จะได้ประกาศหื้อกั๋นเน่อ ท่านใบฎีกากิตติศักดิ์ กิตติศักดิ์โกเนาะ ตุ๊ปี้แม็ก ปี้หนานบินกั๋นนะ ป้อจ๋ารย์น่ะ อาจ๋ารย์หนุ่มนี่เนาะ ถ้าไปไหนก็เอารถไปตางตุ๊ปี้แม็กไป ทำพิธีหยังต่างๆ ปี้หนานบินนี่โธ่ เปิ้นศิษย์เก่าวัดพระบาทตากผ้าเหมือนกั๋นโธ่ แล้วเป๋น ออกมาก็เป๋นศาลา เป๋นสังใหญ่เนาะ ปั้นพระเจ้า ก้าแป๋งดอกหน้าแหนบวิหาร โอ้ ได้หมดสัพพะเหมือนกั๋นเนาะ ปี้หนานบินนี่นะ ศิษย์เก่าพระบาทตากผ้า ก็มีแม่บัวผัน ถ้ำตับเตา ไชยปราการเน่อ โทรมา แล้วก็แม่สมพัฒน์ แม่ย้อยสันทราย ยายพร ร้องวัวแดง สันก๋ำแปง เจียงใหม่ พระอาจ๋ารย์เน้นหลักปัญโญนันท์เน่อ วันพูกนี่ละเน่อ เปิ้นก็จะมาเข้ารายก๋านนะ จ้ะ เวลาเดียวกั๋นเนี่ย ตี้ตุ๊ลุงเข้าเนี่ยนะ แม่กาบแก้ว ไทลื้อ ลำปาง ป้อลามเซียน หนองบัว เนี่ย ก็ขาหนองบัว แม่พิมพ์ บ้านป่าแดด ก็ฟังรายก๋านตุ๊ลุงอยู่อี้นะ ก็อันนี้ได้แถมรวมเป๋น 20 สายปอดีเนาะ ศรัทธาญาติโยม วันนี้ก็ได้บริหารเวลามา เดี๋ยวก็จะไปปัดกวาดแถมกำนึ่งตังปุ้น ตังศาลา พูกวันศีลนี่ วันพระวันศีลตวย แล้วก็ปฏิบัติปัดโปกวาดเผิว ตังนอกศาลา ในศาลา พระเณรเขาก็ตึงอยู่ บ่ได้ไปไหน วันนี้อาจ๋ารย์หมอกับโยมแม่เปิ้นมานี่ เปิ้นมาถวายปัจจัยหื้อกับลูกเณรนะ เปิ้นเป๋นทุนการศึกษาลูกเณรโดย ได้มาวัดพระธาตุดอยน้อย ปี๋นี้เปิ้นจะมาจัดอันนี้ จัดบวชเณรพักร้อนกั๋นก้าเนาะ ตี้วัดพระธาตุดอยน้อยนะ เอาละ ศรัทธาญาติโยมก็คงสมควรแก่เวลานะ วันนี้ตุ๊ลุงก็บริหารเวลามาก็ครบแล้ว ก็จะต้องนำรายก๋านจากลาศรัทธาไปก่อนเนาะ ก็ค่อยปะกั๋นในโอกาสข้างหน้ากั๋นต่อไป จะได้มาเข้ารายก๋าน ศรัทธาญาติโยมได้มาอู้มาจ๋า นั่งอู้นั่งจ๋ากับป้อออกแม่ออกศรัทธากั๋นต่อไปเนาะ อ้าว ส่งงานก่อนเน่อน้องเจเจ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นจุคนจุตันเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง